حقیقت میں وہ لطفِ زندگی پایا نہیں کرتے، جو یادِ مصطفیٰ سے دل کو بہلایا نہیں کرتے۔ زباں پر شکوہ رنجِ عالم لایا نہیں کرتے۔ زباں پر شکوہ رنجِ عالم لایا نہیں کرتے، نبی کے نام لیوا غم سے گھبرایا نہیں کرتے، نبی کے نام لیوا غم سے گھبرایا نہیں کرتے۔ یہ دربارِ محمد ہے یہاں، اپنوں کو کیا کہنا۔ یہ دربارِ محمد ہے یہاں، اپنوں کو کیا کہنا۔ یہاں سے ہاتھ خالی غیر بھی جایا نہیں کرتے، یہاں سے ہاتھ خالی غیر بھی جایا نہیں کرتے۔ یہ دربارِ محمد ہے یہاں، ملتا ہے بے مانگی۔ یہ دربارِ محمد ہے یہاں، ملتا ہے بے مانگی۔ ارے ناداں، یہاں دامن کو پھیلایا نہیں کرتے۔ ارے ناداں، یہاں دامن کو پھیلایا نہیں کرتے۔ ارے وہ ناسمجھ قربان ہو جائیں ان کے روضے پر۔ ارے وہ ناسمجھ قربان ہو جائیں ان کے روضے پر۔ یہ لمحے زندگی میں بار بار آیا نہیں کرتے، یہ لمحے زندگی میں بار بار آیا نہیں کرتے۔ উপস্থিত বায়েজিদ থানার অন্তর্গত 3 নম্বর ওয়ার্ড পশ্চিম শহীদনগরে সাবের আহমদের বাড়িস্থ যুব তরুণ সংঘ মাহফিল কমিটির ব্যবস্থাপনায় খলিফাতুর রসুল হযরতে সাইয়েদনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুর স্মরণে আতাউর রসুল হিন্দাল ওয়ালি খাজা গরিব নওয়াজের উরুসকে উপলক্ষ বানিয়ে অধ্যকার 13তম বারের মতন সাহের আহমদ বাড়ির আঙ্গিনায় আজিমুশ্শান নুরানি ইমানি ইরফানি এই সুন্নি মহাসম্মেলনের সুযোগ্য সভাপতি শেখুল মশায়েখ, সুন্নিয়তের অতন্দ্র প্রহরী, মুজাহিদে মিল্লাত হযরতুল আল্লামা আলহাজ জনাব মাওলানা খলিলুর রহমান আল কাদেরী মাদ্দাজিল্লুহুল আলী, মহান মুনিব মাওলার দরবারে অগণিত অসংখ্য অজস্র শুকরের সিজদা, যে মুনিব অতি দয়া মায়া করে রাতের 12টার আধাটি ঘন্টা পরিপূর্ণ কাটাই কাটাই আমার মতন একজন গোলামের বাচ্চা গোলামকে পূর্ণ দিন ব্যস্ততম থাকা সত্ত্বেও পারিবারিক কার্যের মধ্যে আজকের মাহফিলে অংশগ্রহণ করাইলেন। কেরামান কাতেবিন দিয়ে সাবের আহমদের বাড়ির যুব তরুণ সংঘের আজিমুশ্শান মাহফিলটুকু আমার আমলি জিন্দেগির মধ্যে করমজাত করার সুযোগ হয়ে গেল। যে মুনিব আজকের বৈঠকটুকু আমার আমলি জিন্দেগির গুনাহের কাফফারা বানাবার জন্য সুযোগটুকু করে দিলেন, ওই মুনিব মাওলার শুকরিয়া আদায়ার্থে একবার আমার হয়ে বলবেন না আলহামদুলিল্লাহ? আপনাদের শুকরিয়া আদায় করছি, যারা এই শীতের মৌসুমে ঘর ছেড়ে, বাড়ি ছেড়ে, টিভির পর্দা ছেড়ে, বউ বেটির মহব্বত ত্যাগ করে, যার সদারতের মধ্যে আজকে মাহফিল, মন বেশি বলতে লাগলো ওনার শুকরিয়া আগে আদায় করা। ওনার মহল্লার মধ্যে, ওনার এলাকার মধ্যে যত মাহফিলে যাই, তত নবীর আশেক প্রেমিকদের বহর বেশি বেশি পাওয়া যায়। এই জন্য দোয়া করি, আজকে থেকে 2-4 বছর আগেও যে ধারা, এখন দেখতে পাচ্ছি তার চেয়ে তারা বৃদ্ধি বেশি পেয়ে গেল শতগুণ। আমিন বলেন। আপনাদেরকে মোবারকবাদ দিচ্ছি, আল্লাহর শুকরিয়া আদায় করতে লাগলাম। যারা এই কনকনে শীতকে আলিঙ্গন দিয়ে গুরুত্বপূর্ণ কার্যাদি ছেড়ে মোস্তফার প্রেমের বৈঠকে বসে নিজের জিন্দেগির গুনাহ আজকে সাফাই করার সুযোগটুকু পেয়ে গেলে, যে মুনিব এত বড় দয়া মায়া আপনাদের উপর করে ফেলল, ওই মুনিবের শুকরিয়া আদায়ার্থে আরেকবার প্রেমের আওয়াজ দিয়ে উঁচু কণ্ঠে বলেন না আলহামদুলিল্লাহ। সুনির্দিষ্ট একটি বিষয় আমার জন্য নির্ধারণী দেওয়া হয়েছে। মহানবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের জ্ঞানের প্রশস্ততা, এলমে গায়েব প্রিয় নবীর অনন্য বিশিষ্ট বৈশিষ্ট্য। আলহামদুলিল্লাহ বলেন। এটা হয়তো বা ভুল লিখে ফেললে। ইলমে গায়েব হলো মুস্তফার একটি অনন্য বৈশিষ্ট্য। সুবহানাল্লাহ বলেন না। এখন এই বিষয়ে কি আপনারা আলোচনা শুনতে রাজি? কে কে চলে যাবেন একটু হাত তুলেন। আল্লাহ কবুল করুন। তবে খুব স্বল্প সময়ের মধ্যে, কতক্ষণ আমাকে সময় দেবেন? আধা ঘন্টা? এই একটা ছেলে ভালো, 1 ঘন্টা। আল্লাহ কবুল করুন। তিনও নয়, দুইও নয়, মধ্যখানে এক। রাজি আছেন তো? তো যদি 1 ঘন্টার মধ্যে আপনি 5 ঘন্টার ওয়াজ শুনে ফেলেন, আর লাগবে ওয়াজ? আলহামদুলিল্লাহ। যে আয়াতটুকু আমি তিলাওয়াত করলাম, হুজুরদের জন্য নয়, হুজুর বুঝে ফেলেছেন। আজকের বিষয় আমার মুনিব সুন্নিদের পক্ষে গেয়ে ফেলেছে। একটু জোরে বলবেন না সুবহানাল্লাহ। পৃথিবীর জগতের মধ্যে, বাবা, মনোযোগ চাই, এমন একটি বিষয় আমাকে দিলেন, যে বিষয়টুকু বলতে গেলে অনেক মোজেজা এসে যাবে। তো অত মোজেজা কি শুনে আপনি কভার করতে পারবেন? তবে আমি মোবারকবাদ দিচ্ছি, আগামীকালকে মেরাজুন নবী না? কথা বলেন। তা আমার আর ওয়াজ করতে হবে না। এলমে গায়েবের পক্ষে আমি তো অনেক সময় এ কথা ঘোষণা করে দিয়েছি, আল্লাহ তুমি মেরাজটা না দিয়ে পারতে, সুন্নি জনতাকে কুদরতের বুকে টানতে, বাতিল ফিরকাদেরকে লাথি দিয়ে শিক্ষা দিতে আল্লাহ মেরাজুন নবী আমাদেরকে দান করেছেন। তার মধ্যে বৃহত্তম যেটি, সেটি হলো ইলমে গায়েব। এখন কি এদিকে একটা বের করতে গেলে অনেক সময় ভাঙবে, তারপর আমি এক টুকরো আয়াত তিলাওয়াত করেছি। আমি যাকে কিন্তু কথা বলতে দেখবো তাকে দাঁড় করাই জিজ্ঞাসা করবো, আমার চোখ পড়লে হবে, মেহেরবানি চাই। বাতিল ফিরকার গোষ্ঠীরা যারা মুস্তফার শান মান ইজ্জতের মামলায় কাঁটা ফুটে, গায়ে আগুন লাগে, আছে না নাই? এরকম ইবলিশের শয়তান কম না বেশ? ইবলিশের ভাই বেশি। পৃথিবীর জগতের মধ্যে আল্লাহকে ডাকনেওয়ালা এখনো কম না বেশ? কিন্তু নবী ডাকনেওয়ালা কম, ঠিক কি না? এই জন্য দুনিয়ার জগৎবাসীকে খোদা দিয়ে কোনো কাজ হবে না। তৌহিদি জনতার, আমি গতকালকে রাতে সকাল 7টার সময় ঘরে ঢুকেছি, 10-20 হাজার জনতার সামনে, প্রিয় তৌহিদি জনতা, একবার, এখন বারবার রিপিট করতে লাগলেন, সুন্নির রূপ ধরে বাতিল ফিরকা সুন্নিদের মধ্যে গজাই উঠলেন। তখন আমি আমার বক্তব্য শুরু করার আগে, ভাইজান, তো দাঁড়ান দেখি, আপনি তৌহিদ কাকে বলেন? সুবহানাল্লাহ। হুজুর, আমাদের এখানে ব্যবহার হয়। আজকে থেকে ব্যবহার করবেন না যদি পারেন, প্রিয় আশেকে রসুল, প্রিয় মুসলিম মিল্লাত, ঠিক না? ইয়াতোবা আশেকে রসুল, কোনো সমস্যা আছে? হুজুর, এরকম তো বলে না। তো এটা বললে আপনার ক্ষতিটা কোথায়? শুধু তৌহিদি, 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 তৌহিদি আর কত বলবেন? আমরা কি তৌহিদকে বাদে রেখেছি? তৌহিদ মানে আল্লাহু আকবর, আল্লাহ এক, আল্লাহ। সুবহানাল্লাহ বলেন না। এ আল্লাহ এক বলাটা আমরা শিখেছি আমার মুস্তফার কাছ থেকে, ঠিক কি না? নবী যদি আমাদেরকে আল্লাহ একটা না শিখাইতেন, আমরা কি শিখতে পারতাম? গোটা 63 বছরের জিন্দেগি দিয়ে আল্লাহ খুশি হয়ে اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। সর্বশেষ إن الدين عند الله الإسلام। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। সব দ্বীন বাতিল, একমাত্র দ্বীন ধর্ম হলো ইসলাম। জোরে বলুন না সুবহানাল্লাহ। এই জন্য বন্ধুরা, বাবারা, ভাইরা, আজকের যুগসন্ধিক্ষণে অন্যদিকে গেলে সময়ের পরিধি ভাঙবে, আমি আর গেলাম না, শুধু এতটুকু বললাম, আজকের এই মহতী সময়ে 15ই জানুয়ারি 2026 সন বৃহস্পতিবার আবু বকর সিদ্দিক গরিবে নওয়াজের উরুস করবেন, আমার নবী জানতেন কিনা? একটু জোরে। তাহলে এলমে গায়েবের ওয়াজ করার কি দরকার? কিন্তু হয়ে গেল। সুবহানাল্লাহ বলেন না। বন্ধুরা আমার, বাতিল ফিরকার গোষ্ঠীরা কোরআনকে চুরি করতে আসবে, ঈমানকে চুরি করে নিয়ে যাবে। একমাত্র সুন্নিরা আমার মুস্তফার শানের উপর অটুট। সুবহানাল্লাহ। যারা এক বাক্যে বলি, ورفعنا لك ذكرك, উচ্চ আওয়াজ দিয়ে বলবেন না সুবহান। ইয়া রাসূলুল্লাহ, আপনার তাজিম, আপনার তাকরিম, আপনার ইজ্জত, আপনার প্রশংসা, আপনার উরুজিয়ত, মওলা কত, আল্লাহ বলে যে হদ নাই, বিশ্ববাসী যত করবে, তার উপরে আমি আল্লাহ করে রাখলাম। জোরে বলুন সুবহান। একটি বাক্য যখন বাতিল ফিরকারা বলে, নবী ইলমে গায়েব জানে না, এমন ভাবে জুতো ফিটা করে দিলেন আল্লাহ। হাসান রেজা, বায়েজিদ থানার পশ্চিম শহীদনগর 3 নম্বর ওয়ার্ড, সাবের আহমদের বাড়ির যুব তরুণ সংঘরা যখন বিষয় বানিয়ে দেবে, এলমে গায়েব রসুলে পাক সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামের জ্ঞানের প্রশস্ততা ও ইলমে গায়েবের প্রিয় নবীর অনন্য বৈশিষ্ট্য। জোরে বলুন না সুবহানাল্লাহ। ওই সময়ের আমার মোবারক মুস্তাফার মামলার মধ্যে সুস্পষ্ট ভাষা দিয়ে আল্লাহ এলান করে দিলেন, খবরদার, এ প্রিয় রাসূল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, অসংখ্য আয়াত দিয়ে প্রমাণ করে দিলেন, ইয়া রাসূলুল্লাহ, আপনাকে কত জ্ঞানের অধিকারী আমি বানাইলাম। আল্লাহর কোরআন বলে যে, ইয়া রাসূলুল্লাহ, কিয়ামত পর্যন্ত যত অজানা থাকবে, আমি আল্লাহ আপনাকে সব অজানা বিষয়ের জানাই দিলাম। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। ওয়া আল্লামাকা, খেতাব হলো হাজির জমির। ইয়া রাসূলুল্লাহ, আমি আপনাকে ওয়া আল্লামাকা, শিখাইয়ে দিলাম আপনি রসুলকে। ইয়া আল্লাহ, কত শিখাইলে? মা লাম তাকুন তা'লাম, যত অজানা বিষয় নবী জেহেদ বলন, যত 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 অজানা বিষয় আপনার জন্য রয়ে গেল। তার মানে জানাইতে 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 জানাইতে, এ আমার প্রিয় রাসূল, সুন্নি জনতার পক্ষে এসে, সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামি ইলাল মাসজিদিল আকসা। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। ইলা আখির আয়াতে কারিমা। ইয়া রাসূলুল্লাহ, আরশ কুরসি, লৌহ কলম, চাঁদ সূর্য, জান্নাত জাহান্নাম, জমিন আসমান, যত কিছু রসুল আপনার দেখার প্রয়োজন, আনদেখা যত ছিল, খোদার খোদাই আপনাকে দেখাই দিলাম আগামীকাল। সুবহানাল্লাহ বলেন না, আরো জোরে। আগামীকালকে আমার প্রিয় রসুলকে কুদরতের কোলে করে নিয়ে, কিসের জিব্রাইল, কিসের বোরাক, কিসের 70,000 ফিরিস্তা? সুবহানাল্লাযী আসরা বিআবদি। জোরে বলুন না সুবহান। আমি আল্লাহ কনফিউশন মুক্ত করে দিলাম, আমার নবীকে কেউ নেয় নাই, আমি আল্লাহ নিলাম। জোরে বলুন না সুবহানাল্লাহ। ছেলে বললে, বাবা না থাকলে, ভাই না থাকলে, এলান দিয়ে দেয়, ছোট্ট ছেলে, ABCD লিখতে জানোস না, তুই কেমন করে এতগুলো ইমিগ্রেশন কার্ড কেমন করে পূরণ করলি, ইন্টারন্যাশনাল দেশগুলো কেমন করে দেখে ফেললি? এলান হয়ে যায়, বলে যে, এটার উত্তর আমি কেমন করে দেব? বলে যে, না না, আপন সন্তানের পাশে যখন বাবা দাঁড়িয়ে যায়, আমার ছেলে যায় নাই, আমার ছেলেকে আমি খুদ নিয়েই গেলাম। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহান। বিশ্বকে জানাই দিলেন, আমার নবী যায় নাই, আমি আল্লাহ আমার নবীকে নিয়ে গেলাম। তাহলে কেউ যদি সন্দেহ করে ঈমান আছে, তাহলে কনফিউশন ক্যান্সেল হয়ে গেল। দুনিয়ার জগৎকে সুবহান শব্দ দিয়ে বিশ্বকে জানান দিয়ে দিলেন, খবরদার, খবরদার, আমি আল্লাহ কুন ফায়াকুনের মালিক, যা চাই তাই করতে পারি। সেহেতু ইয়া রাসূলুল্লাহ, আপনার জ্ঞানের প্রশস্ততা নিয়ে অনেকে প্রশ্ন তুলবে, ওগো রাসূল, পৃথিবীর জগতের মধ্যে আপনাকে এমন শিক্ষা শিখাইলাম, গোটা বিশ্বের শিক্ষা নয়, আমি আল্লাহ গোপন রয়ে গেলাম। 18,000 মখলুকাত খোদা দেখতে পায় নাই, জিব্রাইল, আজরাইল, মিকাইল, ইসরাফিল, কোন ফিরিস্তারা দেখতে পায় নাই, দৈত্য দানবরা দেখতে পায় নাই। ওগো রাসূল, আপনাকে দেখাইতে দেখাইতে, জানাইতে জানাইতে, দেখাইতে দেখাইতে, শিখাইতে শিখাইতে, ইয়া আল্লাহ কত নিলে? বলে যে, ইয়া রাসূলুল্লাহ, আমি আল্লাহকেও ভালো করে একবার দেখে নিন। জোরে বলুন না সুবহানাল্লাহ। এমন শিক্ষা শিখাইলাম, আমার নবীর জ্ঞানের পরিধি কত? বলে যে, তুমি কেমন করে মাপবে? আমার মুনিব মওলা এলান করে দিলেন, আমার প্রিয় রসুলের জ্ঞানের প্রশস্ততা গণবার হদ দেবার কারো ক্ষমতা নাই। আমার আল্লাহ সর্বশেষ দিকে এলান দিয়ে দিলেন, ইয়া রাসূলুল্লাহ, যখনই সাবের আহমদের বাড়ির যুব তরুণ সংঘ মাহফিল কমিটি এলান দিয়ে কনভেনার হয়ে পবিত্র মেরাজুন নবী যখন সামনে করবে, আমার নবীর জ্ঞানের প্রশস্ততা সম্পর্কে জানতে চাইবে। আমার আল্লাহ এলান দিলেন, ওয়া আল্লামাকা মিন লাদুনকা করে আছে না একটা? সুবহানাল্লাহ, আমি তো হাফেজে কোরআন রে বাবা। আল্লাহু আকবার। এলমে লদুনি, যা পরিহিত করে, কোনো ভাগ করে ধরা যায় না। সুবহানাল্লাহ, সুবহানাল্লাহ। মাওলা, তোমার মাহবুবকে কত শিখাইলে? আমার আল্লাহ এলান দিলেন, খোদার খোদাই সব কিছু প্রশিক্ষণ দেওয়ার পর, জ্ঞান ভিতরে ঢুকাই দেওয়ার পর, এবার আমি আল্লাহ ডাক দিলাম, ইয়া রাসূলুল্লাহ, আমি আল্লাহকে দেখার জন্য একবার চলে আসেন। আমার পেয়ারা মাহবুব কত অভিনয় করলেন, ইয়া আল্লাহ, কেউ যেতে পারে নাই, ওখানে আমি কেন যাব? আমার আল্লাহ বলতে লাগলেন, খবরদার, ওরা হলো আদম সফিউল্লাহ থেকে ঈসা রুহুল্লাহ পর্যন্ত এক একজন নবী রসুল আমি আল্লাহ বানাইলাম। বিভিন্ন মাহফিলের মধ্যে এলান দিয়ে রেখেছি, ও জগৎবাসীরা, 1,24,000, 2,60,000, 3,36,000, বেশি আর কম নবী রসুল আল্লাহ বানাইলেন। কোন নবী রসুলকে আরশের মেহমান বানায় নাই। ও মৌলা, একটিবার শহীদনগর, পশ্চিম শহীদনগরবাসীরা জানতে চায়, তোমার মাহবুব নবীকে তুমি আরশের মেহমান কেন বানাইলে? উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। আল্লাহরে, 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 এইরকম বলতে গেলে তো অনেক কথা এসে যাবে। আমার নবীর জ্ঞানের প্রশস্ততা, সুবহানাল্লাহ। বন্ধুরা, ওরা ভাইরা আমার, পৃথিবীর জগতের মধ্যে আমার মাহবুব নবীকে আরশে মুআল্লার সায়ের করায়, জান্নাত জাহান্নাম দেখায়, খোদার খোদাই সবকিছু দেখাবার পর গোটা বিশ্বজগৎকে জানান দিয়ে দিলেন, ইয়া রাসূলুল্লাহ, এবার চলে আসুন। আল্লাহ কোথায়? বলে যে দেখতে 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 আমি মনিবের আরশে মুআল্লায়। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। এখন আরশে মুআল্লায় যখন তুলে নিলেন, আমার মাহবুব নবীকে পেয়ারা খোদার পক্ষ থেকে ডিক্লারেশন দিলেন, ইয়া রাসূলুল্লাহ, সবকিছু দেখা হলো কি? উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আমার নবী বললেন, ইয়া আল্লাহ, আনদেখা তো আর কিছুই নাই। আসমান, জমিন, লৌহ কলম, চন্দ্র, সূর্য সব দেখা হয়ে গেল। আল্লাহ বললেন, এ আমার মুস্তফা, সবকিছু যখন দেখাই হয়ে গেল, এবার আসুন, আমি মুনিবকে একবার ভালো করে দেখে নিন। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। এখন মুনিবের দেখা যখন সামনে আসতে লাগলো, আমার মুস্তফা এলান দিলেন, ইয়া আল্লাহ, কেন আপনাকে আমি দেখব? প্রয়োজনটা কি? আমার তো খেয়ালে জানা আছে, কোরআন শরীফের মধ্যে এলান দেওয়া, মুসা কালিমুল্লাহ, রব্বি আরিনি, রব্বি আরিনি, রব্বি আরিনি। ইয়া আল্লাহ, আমাকে একবার দেখা দাও না। সবার কাছে জানা আছে না নাই? একটু জোরে বলুন না, আছে না নাই? মুসা কালিমুল্লাহ, রব্বি আরিনি, আমার আল্লাহ বলে দিলেন, লান তারানি। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। এ মুসা, শত চেষ্টা করলো, আমি আল্লাহকে তুমি দেখবা না। মাওলা, কেন? বলে যে, এ মুসা, 18,000 মখলুকাত তৈরি করে, 1,24,000, 2,60,000, 3,36,000, বেশি আর কম নবী রসুল বানায়, আমি আল্লাহ দেখার ক্ষমতা কাউকে দিই নাই। মুসা, তুমি কেমন করে দেখবে? বারবার যখন আপিল করতে লাগলেন, ইয়া আল্লাহ, কেন দেখা দেবে না? আমি কি তোমার নবী নই? উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আমার আল্লাহ বলতে লাগলেন, নবীরা মুস্তাজিবুদ দাওয়াত, নবীদের দোয়া কবুল হয়। এই কারণে ডিক্লারেশন দিলেন, ও মুসা, বারবার যখন দেখতে মন চায়, কিন্তু খেয়ালদারি করো, সেই চোখ তোমাকে দিই নাই, যাকে আমি এই চোখ দান করেছি। ইয়া আল্লাহ, কাকে দান করলেন? বলে যে যিনি আখেরি নবী, যার নাম মুহাম্মদুর রাসূলুল্লাহ, যাকে খেতাব দিলাম আমি হাবিবুল্লাহ। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। সাথে সাথে মুসা কালিমুল্লাহ সুযোগ পেয়ে গেলেন, ইয়া আল্লাহ, সেই মুস্তফার দোহাই দিয়ে বলছি, একবার আমাকে দেখা দাও। আমার আল্লাহ এলান দিলেন, হে মুসা, কুদরতের কলিজার মুঠো ধরে ফেললে, আর পারলাম না। সেই মোস্তফার দোহাই যখন দিলে, কোনো সমস্যা নেই, আসো, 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 তোমাকে দেখা দিয়ে দিই। সুবহানাল্লাহ বলেন না। এখন যখন দেখা দিতে গেলেন, 70,000 পর্দা, কয় হাজার? একটা হাজার, একটি পর্দার মোটাই হলো 500 বছরের রাস্তা। কয়শো? আমার আপনার না, যুদ্ধের ময়দানে ঘোড়া দিয়ে দৌড়লে যেরকম স্পিডে দৌড়লে 500 বছর লাগবে একটা পর্দা তয় করতে, এরকম 70,000 পর্দা। জিবরিল, লাগিয়ে দাও, আমার মুসা কালিমুল্লাহ আমি আল্লাহকে দেখতে চাই। সুবহানাল্লাহ বলেন না। ইয়া আল্লাহ, দিলাম। এবার একটি সুইচের আগা পরিমাণ ছিদ্র দিয়ে কুদরতের তাজাল্লি ঢাললেন, সুবহানাল্লাহ। 70,000 পর্দা ছাঁকনির মধ্যে কোহে তুরের মধ্যে এসে পড়ে গেল, সুবহানাল্লাহ বলেন না। এখন মুসা বেহুশ হয়ে গেল, কোহে তুর জ্বলে ছাইয়ে পরিণত হলো। যে ছাইটুকু সুরমা করে আমরা চোখে ব্যবহার করি, জ্যোতি বেড়ে যায়। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। سرِ طور موسیٰ، فلک پر عیسیٰ، سرِ عرش مندِ نشیں ہے محمد، سرِ عرش مندِ نشیں ہے محمد۔ صلاۃ یا صفاتِ تجلی سے بے ہوش موسیٰ، صفاتِ تجلی سے بے ہوش موسیٰ، مگر ذاتِ حق کے قریح ہے محمد، مگر ذاتِ حق کے قریح ہے محمد۔ صلاۃ یا আল্লাহ, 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 আল্লাহ। মুসা কালিমুল্লাহ বেহুশ হয়ে গেলেন, আর আমার প্রিয় রসুল খোদা পর্যন্ত পৌঁছে গেলেন। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। এই কারণে বন্ধুরা, বাবারা, ভাইরা আমার, প্রশ্নটার থেকে আজকের বিষয়টুকু বের করতে লাগলাম। সুবহানাল্লাহ বলেন না। মাওলা, তোমার মাহবুব নবীকে কত জ্ঞানের প্রভা তুমি দিলে। আল্লাহ এলান দিলেন, কত দিলাম। আমি মুনিব জানি, আমার মুস্তফায় জানে। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। পৃথিবীর জগতের মধ্যে আমার মাহবুব নবীকে এহাতা করার কেমনে করে করবে? আল্লাহ এলান দিলেন, বিসমিল্লাহির রহমানির রহিম। আর রহমানু আল্লামাল কোরআন। একমাত্র শাগরিদ আমার নবী, ওস্তাদ হলেন আমার আল্লাহ। সুবহানাল্লাহ। মনোযোগ, মনোযোগ, আল্লাহু আকবার। মাওলা, তোমার মাহবুব তো মানুষ, আমরাও মানুষ, দুই মানুষের মধ্যে পার্থক্য কই? বলে যে, শুনো, তোমরা কোরআন পড়ো মাধ্যম দিয়ে, আমার রসুল কোরআন পড়েছেন সরাসরি। ওস্তাদ হলাম আমি আল্লাহ, শাগরিদ হলেন আমার নবী। মাওলা, আরগুলো কি? বলে যে, খবরদার, পৃথিবীর জগতের মধ্যে আমার নবীকে এমন শিক্ষা শিখাইলাম, যেমনি ভাবে 30 পারা কালামুল্লাহ শরীফ আমি আল্লাহ নিজে উস্তাদ হয়ে আমার নবীকে একমাত্র শাগরিদ বানায় বিশ্ববাসীর কাছে শিখাই ছেড়ে দিলাম। সর্বশেষ আল্লাহ এলান দিতে দিলেন, ইয়া রাসূলুল্লাহ, এবার আপনি শুনায়ে দিন, বুইস্তু মুআল্লিমান। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। গোটা বিশ্বের জন্য আল্লাহ উস্তাদ, নবী শাগরিদ, আর আল্লাহ বলতে লাগলেন, রাসূল, এবার আপনি ঘোষণা দিয়ে দিন, আমি আল্লাহ পড়াইলাম আপনাকে। তো উস্তাদ যত বড়, শাগরিদ ছোট। শাগরিদ ছোট। আল্লাহু আকবার। আমার নবীর জ্ঞান মাপার ক্ষমতা কারো কাছে আছে? এই কথা এলান হয়ে যায়। আমার আল্লাহ এলান দিলেন, ইয়া রাসূলুল্লাহ, পৃথিবীর বুকের মধ্যে যত স্রষ্টার সৃষ্টি আসুক, সবার জন্য আমি আল্লাহ আপনাকে উস্তাদ বানাই দিলাম। আপনি ঘোষণা করে দিন। উঁচা আওয়াজ দিয়ে বলুন না সুবহান। গোটা বিশ্বের জন্য আমার আল্লাহ ওস্তাদ সাজলেন নবীর জন্য, আর গোটা বিশ্বের ওস্তাদ আমার নবীকে বানাইয়ে দিলেন। তো নবীর এলম কি, নবীর জ্ঞান কি আমাদের ধরার ছোঁয়ার কাছে না বাইরে? আল্লাহ বুঝার তৌফিক দান করুন। এবার বন্ধুরা, বাবারা, ভাইরা আমার, হযরতে মুসা কালিমুল্লাহ উলুল আজম পয়গম্বর, ওনার প্রশংসা তারিফ করতে গিয়ে কোন শায়ের কত সুন্দর লাগাই দিলেন। জোরে বলুন না সুবহানাল্লাহ। আরো জোরে বলতে হবে। সালাতুন ইয়া সালাতুন ইয়া রাসূলুল্লাহ। خدا کی غیرت نے ڈال رکھے ہیں تجھ پہ 70,000 پردے۔ সুবহানাল্লাহ। خدا کی غیرت نے ڈال رکھے ہیں تجھ پہ 70,000 پردے، جہاں میں بن جاتے طور لاکھوں، جہاں میں بن جاتے طور لاکھوں، جو ایک بھی اٹھتا حجاب تیرا، جہاں میں بن جاتے طور لاکھوں، جو ایک بھی اٹھتا حجاب تیرا، نہ بن سکی ہے، نہ بن سکے گا، نہ بن سکی ہے، نہ بن سکے گا مثال تیری، جواب تیرا، نہ بن سکی ہے، نہ بن سکے گا مثال تیری، جواب تیرا۔ تو شاہ خوباں، تو جان جاناں، تو شاہ خوباں، تو جان جاناں، ہے چہرہ ام الکتاب تیرا، ہے چہرہ ام الکتاب تیرا۔ صلاۃ یا تو سب سے اول، تو سب سے آخر، ملا ہے حسن دوام تجھ کو۔ আল্লাহ রে, আল্লাহ রে, আল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, সুবহানাল্লাহ বলবেন না? تو سب سے اول، تو سب سے آخر، ملا ہے حسن دوام تجھ کو، کہ عمر لاکھوں برس کی تیری ہے، عمر لاکھوں برس کی تیری، مگر ہے تازہ شباب تیرا۔ সুবহানাল্লাহ বলবেন না? نہ بن سکی ہے، نہ بن سکے گا مثال تیری، جواب تیرا۔ تو شاہ خوباں، تو جان جاناں، ہے چہرہ ام القرآن تیرا۔ صلاۃ আল্লাহ, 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 আল্লাহ। মুসা কালিমুল্লাহ, কুহে তুর, 70,000 পর্দা। আর আমার মুস্তফার এক পর্দা যদি উঠে যেত, আল্লাহু আকবার, গোটা বিশ্ব তো কুহে তুরে পরিণত হয়ে যেত। সুবহানাল্লাহ। ঠিক না? ওই নবীর জ্ঞানের প্রশস্ততা, প্রসারতা। বন্ধুরা, বাবারা, ভাইরা আমার, ওয়াসাতের মামলাটা খুল্লম খোলা করার জন্য ছোট্ট একটি আয়াত নিলাম। আর রহমানু আল্লামাল কোরআন। মাওলা, কোরআন তোমার, তোমার নবীকে তুমি কেন শিখাইলে?" বলে যে, অনেকেই বলবে, জিব্রাইল, আমি মাধ্যম ছাড়া কোনো কাজ করি না। আমার নবী যেখানে, আমি খোদাও সেখানে। নবী যেখানে, খোদা ছোট হয়ে গেল না? নবী যেখানে, এই জন্য খোদার কসম, আজকে আপনাদের কাছে একটা জিনিস উপস্থাপনা নিয়ে আসতে গিয়েছিলাম আমি, যে আজকে 15ই জানুয়ারি সাবের আহমদের বাড়ির যুব তরুণ সংঘ আজকের মাহফিল নবীর এলমে গায়েব। তো খোদা কি কসম, হনো ভাই, হনো বাফে ফোয়া বিয়াইত আইলে চ্যালেঞ্জ, আজিয়ার রাইত ইবাও আঁর মোস্তফার আতর মধ্যে দেইক্যা আছে। নবীর এলম আর হইতে না? সুবহানাল্লাহ। আঁর মোস্তফার, ও গাইয়া ফোয়া দে, আঁই এক্কানা গরি ইঙ্গিত দিতে হষ্ট না হন। আঁর নবীর জ্ঞানর প্রসারতা হদ্দুর, 1500 বছর পরে বায়েজিদ থানার পশ্চিম শহীদনগর 3 নম্বর ওয়ার্ডত সাবের আহমদর বাড়িত যুবক তরুণ মিলি সিদ্দিক আকবরর উরুস গরিবো দে, খাজা গরিবে নওয়াজর উরুস গরিবো দে, খোদা কি কসম, আঁর নবীত্তে ইয়ানর নূর দর্পণত লেইক্যে। অনরা মনে গইত্তে লাইগ্গন দে কি নিজে নিজে তারিখ বানাই গরি ফেলাইয়্যন, ন? জি না। তারিখ ইবে আল্লায় বান্দা বানাইবার 50,000 বছর আগে রিজিক বানাই। খেয়াল থাকবো না? আঁর নবীর জ্ঞানর প্রসারতা। আঁই তার অন্য কেন নিতাম চাইদ্দি, ইত হুজুর আছে দে। অবুক, অবুক, অবুক। আঁর নবীর জ্ঞানর প্রসারতা হদ্দুর, সুবহানাল্লাহ। আল্লায় হদ্দে, ও রসুল, কোরআন আঁর, আঁই এই কোরআন ইবে সরাসরি একমাত্র শাগরিদ বানাই দি অনে নবীরে। আল্লাহ কিয়া? হদ্দে আঁত্তুন সরাসরি জ্ঞান লইবার ক্ষমতা আর কেত্তে পৃথিবীর জগতত নাই। এতাল্লাই আঁর নবীরে আঁই খোদায় শিখাই দি। এবার আঁর নবীর জবানদি, ওয়া মা ইয়ানতিকু আনিল হাওয়া, ইন হুয়া ইল্লা ওয়াহয়ুন ইউহা। যদিও বা ভাষা ইবা আঁর নবীর, আঁর নবী হদ্দে বুইস্তু মুআল্লিমান। 23 বছর কোরআন শিক্ষার পরে আঁত্তুন বড় উস্তাদ ইবা হন? আঁর খোদায় হদ্দে রসুল, অনে আঁই খোদার পরে অনর উস্তাদ একজন আঁই, গোটা বিশ্বর উস্তাদ অনে একজন। তো নবীর জ্ঞান আর চাইবার ক্ষমতা কেত্তে আছে? রাখিলাম। ইলমে গায়েব। সুবহানাল্লাহ। এবার ইলমে গায়েবর মামলা যেত্তে আইস্যে, আল্লাহ কোরআনর মধ্যে কি শিখার? ইয়া রাসূলুল্লাহ, অজানা বিষয় বিয়াক্কিন, একই হতাত্তুন, অজানা বিষয় বিয়াক্কিন আঁই অনে নবীরে জানাই দিলাম। তইলে বুঝা গেল দি, আজিয়ার রাতিবো আঁর নবীত্তে, মা, যদি হয় যে ন, সাথে সাথে ইমান ক্যান্সেল। যদি হয় কেউ ন, সাথে সাথে ইমান ক্যান্সেল। তইলে কোরআন ন মানো না। ঠিক না বেঠিক? তো এলমে গায়েব আল্লাহ ন বুঝন তো দুম গরি দি ফেলি কিন্তু। সুন্নি অলে লাভ লাগে নাকি? এরপর আল্লাহ হদ্দে, কিয়ামত পর্যন্ত যারা আঁর নবীরে এলমে গায়েব ন জানে, অদৃশ্যর জ্ঞান নবীত্তে নাই, নবীয়ে এই ন জানে, সেই ন জানে, গানর ফাত্তি বেড়াই বেড়াই, যথার্থ জানা ফুরানোর বাড়ি দিবার লাই, আগামী হালির মেরাজুন নবী। এক্কানা বড় গরি সুবহানাল্লাহ ন হইলে। বাবা, মনোযোগ আছে না? আঁই অনরাত্তুন প্রশ্ন ইবে গরিবার আগদি জবাব শিখাই দিচ্ছি। ওদিন হুজুর তারা একটা প্রশ্ন গইজ্জিলাম, আঁত্তে জবাব দেন বুঝছি। মাত্র দুইজনে হইল, হুজুর, হ্যাঁ। সুবহানাল্লাহ। গত পরশু নবীনগর। কি নগর? নবীনগর হন্ডে? না, না। ব্রাহ্মণবাড়িয়া। তার আগর দিন আছিল দি হবিগঞ্জ। গত নাইটে আছিল দি যেরা অনরা আঁর নূরে বাংলারে ফাটাই। হই মানে অনরা। আঁই যাই ন ফারি দে মাহফিল গমুদি, আজিও আসি আঁর বাচ্চার আকদ আছিল দে বাজি। মাফ গরি দিও। ইয়ান আঁত্তে ফেলাই, এই বুঝিতে পারিবারিক প্রোগ্রাম তো। ফত্তিন টিয়া হামাই, ফত্তি মাইনষর ডিউটি গইজ্জুম। ঘরর ডিউটি গরন ফইত্তো না। আঁর আলিয়ে যেত্তে আঁরে ধইজ্জে চাবিয়ারে। ইয়ে লাখ টিয়ার প্রোগ্রাম হোক, অন অ্যাক্সিডেন্ট গইল্লে, অন মেডিকেল তারে অন দিত না, মনে গরন আজি অসুখ বুলি। নূরে বাংলারে অনুরোধ গইল্লাম দে বাইরে তুই গরিত পারিবি না। আর ফসল রোজ বদা যাই মা, যা। আব্দুর রহমানরে 50,000। আলহামদুলিল্লাহ। অনে আসিবেন, অনে দিতেন নয়। আঁরো টিঁয়া বান্ডিলে বান্ডিলে যারগই দে, আল্লাহু আকবার। মাত্র 2 দিনে চারগো প্রোগ্রাম গরিয়েরে 2 লাখ টিঁয়া। চাইয়ুন, আঁর টিঁয়া আবার ফুরা আইতে না। হুজুর আবার কথা, হুজুরে দোয়া লই, সেদিক কিছু ভালা লাগে, আলহামদুলিল্লাহ। আজ ফুরা দম কই, আল্লাহ আঁরারে ফুরন্ত নিয়ামত দান গরো। আলেম অইলে দাম অইলে বুঝন না, আরো হডির হুজুর। এলাকারে কেনগরি সাজাইতে যে আঁর নবীর আশেকর বহর দিয়ে। বেতে টিঁয়ার অভাব আছে না, ফসল আছে নাকি? যিবাত্তে টিঁয়ার অইতে মূল অইয়ো না। আলেমত্তে কেন টিঁয়ার অভাব থাকে? دو عالم کی دولت ہے عشق نبی میں، یہ ہے حاصل زندگی بندگی ہے۔ سرور دوامی، سرور دوامی تمہیں بھی ملے گی، محبت کی دنیا بسا کر تو دیکھو۔ যে মুলুইত্তে ফুইসা নাই বুলি হয়, আঁই তো মুলুই বাটফার। মুলুই অইলে কেন আবার টিঁয়া ন থাইবো? মুস্তফার গোলামি গইজ্জুম, আবার টিঁয়া ন থাইবো হইলে হতা। আল্লাহু আকবার ন হইবেন? মানে হুজুরে তো গোস্সা অইতেন, অনেক গোস্সা দিলে কিন্তু হয় না। সত্যিকার আলেমে দ্বীন যদি অয়, ইতারা আঁর নবীর নায়েব। ইতারা উয়াস ন থাকে। মাশাআল্লাহ। আঁই তো হুজুরে বন্না গরি দিতে 500 টিঁয়া নোট এক্কান দিবে লাগি। মারে, মাশাআল্লাহ। আর এক্কানা বড় গরি। ইবে মানে হুজুর উঠলে ফরন না। কিছু বুঝতে লাগুন না? এবার আঁর সব অইতে হদ্দুর লাগে আল্লাহ না জানে। আল্লাহু আকবার হন। رسول خدا کی غلامی میں کیا ہے، رسول خدا کی غلامی میں کیا ہے، ذرا تم غلامی میں آ کر تو دیکھو۔ غلامی یہ ہے بادشاہی سے بہتر، غلامی یہ ہے بادشاہی سے بہتر، ادھر آؤ قسمت جگا کر تو دیکھو، ادھر آؤ قسمت جگا کر تو دیکھو۔ صلاۃ یا دو عالم کی دولت ہے عشق نبی میں، یہ ہے حاصل زندگی بندگی ہے۔ سرور دوامی تمہیں بھی ملے گی، محبت کی دنیا بسا کر تو دیکھو۔ উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। আঁরা তো বউল্লাই তোরা, ফোয়াল্লাই তোরা, বন্ধুল্লাই তোরা ভাগ গরি ফেলাই। দুনিয়াত্তুন রগবত ছাড়ি আল্লাহ এবং আল্লাহর রসুলর মিক্কে রুজু অন। তো ফালামু আন্নাল্লাহা মাওলাকুম। গোটা বিশ্ব যদি অনর বউ বিরুধ, ফোয়া বিরুধ, ভাই বিরুধ, বন্ধু অল বিরুধ, দুশমন, দুশমন, দুশমন। আল্লাহ হদ্দে, ফালামু আন্নাল্লাহা মাওলাকুম। আঁই খোদা তুই রাজি রাখ, আঁই খোদার লই বন্ধুত্ব ঠিক রাখ। তো গোটা পৃথিবী তোর এক্কান কেঁচো হারাই ন ফারে। বড় গরি সুবহানাল্লাহ ন হইবেন? حبیب خدا کے غلاموں کے آگے سر تاجداراں بھی خم ہو رہے ہیں۔ حبیب خدا کے غلاموں کے آگے سر تاجداراں بھی خم ہو رہے ہیں۔ کسی تاجور کی حقیقت ہی کیا ہے، کسی تاجور کی حقیقت ہی کیا ہے، تم ان کی غلامی میں آ کر تو دیکھو۔ সুবহানাল্লাহ বলবেন না? আমাদের শাহেনশাহ আদালত। গাউসুল আজম, খাজা গরিবে নওয়াজ, শাহেনশাহে সিরিকোট, যত আল্লাহর ওলি, ওরা কি মন্ত্রী ছিলেন, মিনিস্টার ছিলেন, প্রেসিডেন্ট ছিলেন, অন্য কোনো মেয়র ছিলেন, এডিসি, ডিসি ছিলেন? তো কি ছিলেন যে? আল্লাহু আকবার বলবেন না? গোটা পৃথিবীর জগৎ তাদের কদমে মাথা ঝুঁকায়, আর তারা আমার মোস্তফার কদমে মাথা ঝুঁকায় রাখে। একটু জোরে বলবেন না সুবহানাল্লাহ? এই জন্য পৃথিবীর জগতের মধ্যে বাদশা কারা, তুমি মুস্তফার গোলাম হয়ে যাও, সারা বিশ্ব তোমার গোলামি করবে। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। فضیلت بڑی ہے درِ مصطفیٰ کی، برستی ہے اس در پہ رحمت خدا کی۔ فضیلت بڑی ہے درِ مصطفیٰ کی، برستی ہے اس در پہ رحمت خدا کی۔ یہاں کیف و مستی کا عالم ہے طاری، دلوں میں تصور جمع کر تو دیکھو۔ سبحان اللہ۔ وہ دیکھو دو عالم یہاں جھک رہے ہیں، وہ جن و بشر قدسیاں جھک رہے ہیں۔ جو تم کو بھی ہے فیض پانے کی خواہش، جو تم کو بھی ہے فیض پانے کی خواہش، جو تم کو بھی ہے فیض پانے کی خواہش، جبینِ عقیدت جھکا کر تو دیکھو۔ غلامی یہ ہے بادشاہی سے بہتر، ادھر آؤ قسمت جگا کر تو دیکھو۔ محمد محمد ہی وردِ زباں ہو، دلوں میں نہ کچھ فکر سود و زباں ہو۔ اسی نامِ نامی کی برکت سے اپنا ذرا تم مقدر بنا کر تو دیکھو، ذرا تم مقدر بنا کر تو دیکھو۔ حیات النبی ہے وہ سب کی ہے سنت، حیات النبی ہے وہ سب کی ہے سنت، ایک ہی ہے ہمیں اپنا دیدار دیں گے۔ کبھی ہو کے روتے ہوئے سر بسجدہ، کبھی ہو کے روتے ہوئے سر بسجدہ، بصد عجز تم گڑگڑا کر تو دیکھو۔ উচ্চ আওয়াজ দিয়ে বলবেন না সুবহান। আজকের বৈঠক, محبت کا دعویٰ تو آساں ہے کرنا، مگر مشکل حسن الفت میں مرنا۔ محبت کا دعویٰ تو آساں ہے کرنا، مگر مشکل حسن الفت میں مرنا۔ حسین بن علی کے، حسین بن علی کے مانند یارو، حسین بن علی کے مانند یارو، محبت میں سر کو کٹا کر تو دیکھو۔ উচ্চ আওয়াজ দিয়ে বলবেন না সুবহান। মহব্বত আঁরা বেক্কুনে গরি। আজিয়া বউত যুবক অকল ঘরত বই রইয়ে দে আছে না নাই? আর কেউ তিয়াই বইন ন ফারে দে, তেইর অই আছে না নাই? কিয়া বউর ফল, গুমর ফল, টিঁয়ার ফল। আঁরা যারা আছি বিরিয়ানির ফল না? আর এক্কানা বড় গরি। এতল্লাই সিদ্দিক আকবর যিবার উরুস গইত্তান লাইগ্গুন। ও আবু বকর, এত্তর মামলার মইধ্যে কামিয়াবি, এক নাম্বার জান্নাতি, আফজালুল ইবাদ বাদাল আম্বিয়া, নবী অলর ফরে মানুষর ভিতর একজন এক নাম্বার। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আবু বকর সিদ্দিকর গোটা এলান অইলদি, میرے ورد لب نبی نبی، میرا دل مقام حبیب ہے، میرے ورد لب ہے نبی نبی، میرا دل مقام حبیب ہے، میں مریض عشق رسول ہوں، میں مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے، میرے ورد لب ہے نبی نبی۔ صلاۃ۔ میں غم و الم میں ہوں مبتلا، میں غم و الم میں ہوں مبتلا، کوئی کیا کرے گا میری دوا؟ میں غم و الم میں ہوں مبتلا، کوئی کیا کرے گا میری دوا؟ میرا دو جہاں میں تیری سوا، میرا دو جہاں میں تیری سوا، شاہ اور کون طبیب ہے، میرے ورد لب ہے نبی نبی، میرا دل مقام حبیب ہے، میں مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے، میرے ورد لب ہے نبی نبی۔ صلاۃ۔ میں بڑا امیر کبیر ہوں، میں بڑا امیر کبیر ہوں، شاہ دوسرا کا اسیر ہوں۔ میں بڑا امیر کبیر ہوں، شاہ دوسرا کا اسیر ہوں، در مصطفیٰ کا فقیر ہوں، در مصطفیٰ کا فقیر ہوں، میرا رفعت میں نصیب ہے، میرے ورد لب ہے نبی نبی، میرا دل مقام حبیب ہے، میں مریض عشق رسول ہوں۔ صلاۃ۔ আল্লাহ, আল্লাহ, আল্লাহ। میرا اس گلی صحرا بہ تن، جہاں سر جھکاتے ہیں انبیاء۔ میرا اس گلی صحرا بہ تن، جہاں سر جھکاتے ہیں انبیاء، جہاں رحمتوں کا نزول ہے جہاں رحمتوں کا نزول ہے، وہ جو عرش حق سے قریب ہے، میرے ورد لب ہے نبی نبی۔ صلوات۔ বাবারা, কষ্ট লাগলো? সিদ্দিক আকবর গোটা বিশ্বকে জানান দিয়ে দিলেন, খবরদার, খবরদার, খবরদার। নবী শুধু গায়েব জানে নয়, আমার নবীর সমস্ত গোলামরাও গায়েব জানে। জানে? জানে না মনে হয়? ও বা, এডে বউত মানুষ, আঁর বাবারে কে দেইক্কন না? ইবা তো আঁর বাবার বন্ধু হন না, সুবহানাল্লাহ হন না। যিবা গামছা গাত দিয়েরে হনোদিন বই ওয়াজ ন গইজ্জে। তো একদিন ফুছাইলাম, "আব্বা, অনে বই কা ওয়াজ ন গরন?" এইল্লা রক্তাক্ত শরীর, আঁই ইবার ফুয়া তো, ইবার গোডা বডি আঁই এরে। তবে ইবা আঁরাত্তুন এক্কানা হম আছে, বেশি অই গিয়ে দে। ঠিক না? তো হদ্দে ফুত, ফসার গরি লইলাম কিল্লাই? দুনো চোগর ফানি দুই ধারে ছাড়ে। খোদার কসম গরি হদ্দে ফুত, النبي أولى بالمؤمنين من أنفسهم। যারা সত্যিকার মুমিন, মুমিনর জবান দি যেত্তে আঁর নবীর সালাতু নিয়ার ডাক, ইয়া নবী সালামর ডাক অয়, আঁর মুস্তফা মুমিনর জানত্তুন হাছা। এতল্লা ফুত, আঁই উগ্গা গোলাম, আঁর মুস্তফা বে শাহেনশাহ, দুনো জাহানর বাদশাহ। আঁর মুস্তফা আঁর মিক্কা চাইলে দে ফুত, আঁই কেনগরি বই বই ওয়াজ গইজ্জুম? এত্তর বেয়াদবি কেনে গইল্লাম? আঁরা তো ন ফারি রে বাজি। তাতিক্কা গুতো যদি এইল্লা আইস্যি দে, হয়তো ফুত তোর মাহফিল নজির বনিবো। তোত্তে ইয়ান আঁত্তে ফসার লম। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আঁই এইল্লা বউত মাহফিলত দেইক্যি দে, 2-4-10 জন ফইজ্জন্ত বেহোশ অই ফরি গিয়ে দে। হোশ গরি ফুছার, ইতারা উগ্গা জাতি ন দিবি। অনেক বেহোশি অক্কল দে, আঁর মুস্তফার ডইক্যা সুন্দর আর কিয়রে দেইক্যা। پیاری صورت، ہنستا چہرہ، منہ سے جھرتے پھول۔ سبحاناللہ۔ پیاری صورت، ہنستا چہرہ، منہ سے جھرتے پھول، نور کا پتلا، چاند سا ٹکڑا، نور کا پتلا، چاند سا ٹکڑا، ہوگا پیارا رسول نبی جی۔ আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ। আচ্ছা, বাস, এইল্লা ওয়াজ গইত্তো গেলে আঁই নিজে হারি যাই। এতল্লা আরশে মুআল্লা মদিনারে হদ্দে, পৃথিবীর জগতর মইধ্যে অ রসুল, বউত দিন থাইক্কুন তো, দুনিয়াদারি দেইক্কুন তো। এবার উম্মে হানির ঘরত্তুন আঁই খোদারে চাইবার লাইক্কা নাই। অ মুনিব, তোঁয়ারে কিল্লাই চন ফরেদ্দে? বড় গরি না, সুবহানাল্লাহ। পৃথিবীর জগৎবাসী অল। عرش پر جب پہنچے میرے آقا، عرش پر جب پہنچے میرے آقا، تو یکایک ہوا حکم مولا۔ آؤ آؤ بے حجاب آؤ یا محمد، آؤ آؤ بے حجاب آؤ یا محمد، آپ سے کوئی پردہ نہیں ہے۔ آؤ آؤ بے حجاب آؤ یا محمد، آپ سے کوئی پردہ نہیں ہے۔ میرے دل میں ہے عشق محمد، دل سلامت ہے تو کیا نہیں ہے۔ میں مدینے کی گلیوں میں گم ہو، زندگی کا بھرم نہیں ہے، تخت شاہی کا حاجت نہیں ہے، تخت شاہی کا حاجت نہیں ہے، مال زر کی تمنا نہیں ہے۔ تخت شاہی کا حاجت نہیں ہے، مال زر کی تمنا نہیں ہے، میں غلام نبی مصطفیٰ ہوں، میں غلام نبی مصطفیٰ ہوں، میرے جھولی میں کیا کیا نہیں ہے۔ میں غلام نبی مصطفیٰ ہوں، میرے جھولی میں کیا کیا نہیں ہے۔ বড় গরি সুবহানাল্লাহ ন হইবা? কিরম আছন না, হঠাৎ গরি এডে এডে ন যায়, অদে অদে আছি, সুবহানাল্লাহ না। মাওলা, তোঁয়ার নবীরে তুঁই আরশে মুআল্লার মেহমান কিল্লাই বানাইয়্যো? আল্লাহ হদ্দে, ন বানাইয়্যুম কেনে? তোরা গালর ফাড়া দিয়েরে, দাড়ি ফাড়ি টুপি পাঞ্জাবি মিসওয়াক ঢিলাওয়ালা, আঁর নবীরে বদ্দা বুলি হবি, হাক্কু বুলি হবি, গায়েব ন জানে বুলি হবি দিয়ে, আঁই খোদাই ভালা গরি জানি। আগামী হাইল আজিয়া অনরার আজিমুশ্শান মাহফিল, সাবের আহমদর বাড়ির যুব তরুণ সংঘর, আল্লাহ হদ্দে, জুতা ফিডা গরি, ঝাডা ফিডা গরি শিখাই দিবার লাই, ইয়া রাসূলুল্লাহ, আরশে আজমত আই, আঁই খোদারে সরাসরি হনো পর্দা ছাড়া চাইলাম। ইয়া আল্লাহ, কিল্লাই চাইতাম? হনো কিয়ার গালর ফাড়া দি যার হই ন ফারে, আঁর নবী ন জানে। এক্কানা বড় গরি সুবহানাল্লাহ হন না। সুন্নি অলর ফক্কে আল্লাহ আছে না নাই? কিয়ামত ফইজ্জন্তর লাই শিখাই দেদ্দে আল্লাহ, জুতা ফিডা গরি বাতিল ফিরকা অক্কল, আঁই খোদা সুন্নি অক্কলরে বন্ধু বানাই দি। এতল্লাই তোরার হোয়ালত দাগ আছে, আডুত জট আছে, লম্বা হুত্তা আছে, বড় বড় ফঁরি আছে, অলি আল্লাহ উগ্গা আছে না? বেগ্গুন বলি আল্লাহ আছে দে। ঠিক না বেঠিক? বেগ্গুন কি আছে দে? বলি হন না। আর আল্লাহ লোয়ার ক্লাস হইতে আপার ক্লাস পর্যন্ত সুন্নি অলরে বেগ্গুন দি দে অলি। মামলা কি? হই সুন্নি অলত্তে আসাম হইতে উগ্গত্তে হোয়ালত দাগ নাই। নামাজ ন ফরে? ন মাতে। আঁর হুজুরত্তু নামাজি বেশি হন নাই বাবা। হনো হতিবরে তাহাজ্জুদ ন ছাড়া দিন হইতে না নবীর আশেক যারা। আঁর এতল্লা হতা আইস্যে দে, গায়েব জানে নবীর গোলাম অল। সুবহানাল্লাহ। এতল্লা প্র্যাকটিক্যাল খোদার কসম গরি আঁর বা এন্তেকালর 2009-র মে মাসর 1 তারিখ একবার, মে মাসর 13 তারিখ একবার, মে মাসর 17 তারিখ একবার। ও ফুত, আগামী 20 তারিখ তুরুত কিয়ামত অইত্তারে, নিয়ামত অইত্তারে। এই নাতি যিবে বাসর রাইতর আগে দিয়েরে, ইতার বউর নাম লই সাক্ষাৎ ন অয়। নাম দি ফেলাই দে, আঁর উগ্গা নাতি আইবো, আঁর ফোয়ার ঘরর মধ্যে। ইবার নাম, আঁই নাম রাখিলাম দে মহিউদ্দিন। তাই আসি। তখন আইজো হরিমজলার নাতি, নাম নাই, গেরাম নাই। আঁর বাফর হতা কি শুদ্ধ অইলে হতা অইত্তারে না? তারফর হতা না ও ফুত, আঁর বউরে এক্কানা প্রথম সাক্ষাতর মধ্যে জানাই দি। সুবহানাল্লাহ। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। ইবা রাজি আব্দ অইলে। ইবা কি এত তাজ্জুব ব্যাপার নাকি? আঁর নবী বলে গায়েব ন জানে। 20 তারিখ তোঁয়ার নিয়ামত অইত্তারে, কিয়ামত অইত্তারে, হন্নান লইবে? আঁই তো বাজি অনার বাফ, অনার উস্তাদ। নিয়ামতরে লইয়ুম, কিয়ামতরে লইয়ুম। সুবহানাল্লাহ। ও মার ফোয়াতে জবাব দিন জান্নাত অইলে। সনিয়া 1 তারিখ একবার একই হতা, 13 তারিখ একবার একই হতা, 17 তারিখ একবার। সুবহানাল্লাহ। আবার আঁই ফরি যাইয়ুম বুলি 17 তারিখর ফরদি 18 তারিখ, 19 তারিখ, ওয়া, গোস্ত লাগবে তো 10 কেজি। ফার্মর মুরগি লই। ঘরর হতা হই দি না, নবীর গায়েবর হতা হই দিয়া। হন হাস্য গরলাম না হন? জিব্বা আঁর ঘরে বুঝে। আঁরও বউত দিন ঘরর হতা দি প্র্যাকটিক্যাল। কি করে বেয়াক্কল জাত অল, নবী বলে গায়েব ন জানে। আল্লাহ কোরআন শরীফ দিয়েরে এতিক্কিন বুঝানোর ফর হত বড় কোরআনর চোর। এহন বাইজ্জে না হইম্মি? হইম্মি দে না? আরো বড় হইম্মি দে না? আব্বা, আব্বা। আরে না হইতে পারিবে। হত দানা হত। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। আফসোস বাজি, আফসোস। দেইক্কো না মুস্তাফার শানত। নবী বলে গায়েব না, গায়েব জানে বুলি হইলে, আঁরা সুন্নি অল বেগ্গুন জাহান্নামি বলে। কিয়া? নবী গায়েব জানে কে হই। গায়েব তো হতা আল্লাহ। তো হারা কি ন বলে, আলিমুল গাইবি ফালা ইউজহিরু আলা গাইবিহি আহাদা। তো হতা সত্য হইতো। কিন্তু ইল্লা মানিরতাদা, ইয়ান হডে নিবা? হবে এক করো যা। আল্লাহ হদ্দে অদৃশ্যর জ্ঞান ইয়ান আঁই কেউরে ন দি। আঁর বিষয়, আঁর অভ্যাস নাই, আঁর বিষয় থাকি আঁই। যাদ্দে আরো বিষয় হইবে না। হুজুর, গোসা দিলে কি ন হবে? আমাকে ওরকম দাম পরে দিলে বেশি। 1 ঘন্টা হয়ে কিন্তু আমি দেখি খেয়াল করছি। ওগো না? আচ্ছা, বাজি হুজুর, উঠে দিবেন, তো বেশ দিবেন। খেয়াল রাখবেন। আল্লাহু আকবার। আঁই হুজুরর মাহফিলত এই শহীদনগরত হুজুর থক ন থক, গেলে তাজ্জুব লাগে। চট্টগ্রাম টাউনর মধ্যে আল্লাহ বহুত মাহফিল, হাজার হাজার মাহফিল করে। কিন্তু শহীদনগরর মাহফিল আঁত্তে ভিন্ন লাগে। ঘটনা কি না বুঝি? এটা কি আশিকে রসুল বেশি না হনো? বেশি দে না? বাস্তবে বেশি। মাশাআল্লাহ। আয় খোদা, মাওলা, সুন্নিয়তর দুর্গ হিসেবে তুই কবুল করো। তারা সুন্নিয়ত চাইলে কি নারায়ে রিসালাতর স্লোগান ধরে ফাটাই ন পারে না? চেষ্টা করন না একবার। আরো বদিনে স্বার্থ ন যার করতে। একবার চেষ্টা করি চল। আল্লাহু আকবার। নারায়ে তাকবীর হইলে ছিঁড়ি যার গই। নারায়ে রিসালাত হইলে ঠান্ডা হয়ে যায়। কেন বড় করে সুবহানাল্লাহ? কে গোসা দিলে গুনাহ হলো? গোসা হইলে তো কিছু করিবার নাই। উগ্গা মুসলমানর ইমানি দায়িত্ব দি নারায়ে তাকবীর লই, তাকবীর যিবা শিখাইয়ে, ইবারে ন লাইবেন দে? বড় করে না সুবহানাল্লাহ। সংসদর মধ্যে যদি উগ্গা নারায়ে রিসালাত হইনে ফাটার তাজ্জি দে হয়, আঁরা বাঙালি অরর ক্ষতি আর অইবো না? আল্লাহ, হনো মুমিনে মানুষরে হত্যা করি ন পারে, হনো মুমিনে মানুষরে জুলুম করি ন পারে, হনো মুমিনে বাটপারি চিটারগিরি করি ন পারে। মুমিনিয়ত তো জঙ্গ করিব, তুই বাটপারি চিটারগিরি করি পারিব। কে আল্লাহ? উগ্গা মুমিনর হাম অইলদে সঠিক পথর প্রতীক। সুবহানাল্লাহ। কষ্ট লাগে না? আবার আঁই হডে আছিলাম দে? আল্লাহ তোঁয়ার নবীরে তুই আরশো মুআল্লা ন দেখিলে? আল্লাহ হদ্দে তোরা গালর ফাড়া দিয়ে হবি দি আঁর নবী গায়েব ন জানে। ও রসুল আইন তো? আঁই খোদা রাখেন। আঁর নবী হদ্দে ইয়া রাসূলুল্লাহ, খোদা চাইতেন না। তুই উলুল আজম পয়গম্বর মুসা কালিমুল্লাহ হদ্দে না। তুঁই মুসা কালিমুল্লাহ ন, ইয়া রাসূলুল্লাহ, অনে হাবিবুল্লাহ। অনে চন। ওমা কিয়া? হদ্দে, ও আল্লাহ, আঁর আলা হযরতর কলম। সুবহানাল্লাহ। আঁই রিসার্চ গরি চাইলাম দে, গোডা মেরাজুন নবী ইয়ান, আঁরা সুন্নি অলর আকিদার যেতিক্কিন প্রশ্ন, সমস্ত প্রশ্নর উত্তর বেয়াগ্গিন মেরাজুন নবী দিয়া আছে। আরেকদিন টিয়ার বান্ডেল দিন, দিন তো এক্কান এক্কান ধরি দি। এর ভিতরে এক্কান অইলদে এলমে গায়েব। মনে থাকবো না? এক্কানা বড় গরি বলতে হুজুর কেনে? এই পথ এক্কান দিলাম দে। আল্লাহ! সারগাই ভাষা দিয়ে, তুমি কি আপিল ন গরিবার লাই? অসুবিধা আছে না হনো? ও চট্টগ্রাম, আমরা টাউনে আঁরা গাঁইয়ে। আঁরা গাঁইয়ে দে গাঁইয়ে দে। আমরা তো টাউনর মানুষ। শহীদ পাড়া গাঁইয়ে চিনি না বাজি? আল্লাহ কবুল করো। এতল্লাই রাইতর 1টা বাজি গিয়ে তো মানুষ কমবি না? আরো বাজিয়ে দেখি। আঁই মনে করি আরো বাইশে গেলে হনো আঁর বিরুদ্ধে হনে হনো তাড়াতাড়ি করে নাত টাত ফরি ফেলার। উগ্গা নাত কি বেলাইন বুঝি না হনো? সুজানা মনে করছিলাম যে ইবা বেলাইন বুঝি না, ইবা এর ভিতরে আছে। সুবহানাল্লাহ। সুবহানাল্লাহ। মারে, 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 মারে। ওয়া কানা খুলুকুহু আল কোরআন। আল কোরআনের সব হরফে নূর নবীজির শান। আল কোরআনের সব হরফে নূর নবীজির শান। দেখবো মোরা তাকে যদি অন্তরে ঈমান। নবী মোদের জান, নবী মোদের প্রাণ, নবী মোদের জান। অমুক, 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 অমুক। আঁর নবী তো বউত উরুর মামলা। নবীর গোলামর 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 গোলাম। 2900 মামলা। আঁর আব্বাজান, ও ফুত হুঁশিয়ার সাবধান। আগামী 20 তারিখ তোর নিয়ামত অইতারে, কিয়ামত অইতারে। ও ফুত, হন্নান নবী? আঁই দে অ বাজান কিয়ামতরে লইয়ো, নিয়ামতরে লইয়ো। আতিক্কা বেটকি দি আঁসি দি, আত্তান তুলি দি, এলান দি দি, ও ফুত, উত্তর দি জাইন্নোস। আঁই তোল্লাই ফরিয়াদ গরির, এবার 18 তারিখ আইস্যি। ও ফুত, মাংস আইন্নো না? অ বাজান, হতিক্কিন আইন্নো? 10 কেজি মাংস লইবে, 5 কেজি রাস, 5 কেজি আড্ডিয়ালা। দেশি গরু লইবে, ফার্মর মুরগিও লইবে, বউত কি খেতে তো। হনো মতে ব্রেনে নয়। ওমা, যেত্তে 20 তারিখর দিন ঘরত্তুন বাইর অইল, হদ্দে ও আজিয়া মাদ্রাসার মধ্যে লালা হলম তোঁয়াত্তে, হালা হলম তোঁয়াত্তে, তোঁয়াত্তে ছুটি জমা ন আছে না? আঁর হারনে আজিয়া বাফর লাই ছুটি হাইয়্যে বুলি হইয়্যে। আবাজি কিল্লাই? হদ্দে আঁত্তে আজিয়া তোঁয়ার আতে গোসল গরিবল্লাই মনে চার। সুবহানাল্লাহ ন হইবেন? বন্দেগানে খাস আল্লামুল গুয়ুব, ওয়াহজারুহুম হুম জাওয়াসিসুল কুলুব। সালাতুন ইয়া کوئی سمجھے تو کیا سمجھے، کوئی جانے تو کیا جانے۔ سبحان اللہ۔ کوئی سمجھے تو کیا سمجھے، کوئی جانے تو کیا جانے، دو عالم کی خبر رکھتا ہے دیوانہ محمد کا، دو عالم کی خبر رکھتا ہے دیوانہ محمد کا۔ صلاۃ یا আবাজি, এইল্লা নাত আরো ফইত্তো গেলে, আরো অনুরোধ গরদ্দে, যিগুন ফইজ্যি উন হরে যাইবো দিশা ন ফাই। আল্লাহ কবুল গরক। আল্লাহ, আইত্তো ইয়া নাই এলমে গায়েবত। আমিন হন না। আজি শেষ ন গরি তো বা। تخت شاہی کا حاجت نہیں ہے، مال و زر کی تمنا نہیں ہے، میں غلام نبی مصطفیٰ ہوں، میرے جھولی میں کیا کیا نہیں ہے۔ অদো 18 তারিখ, আচ্ছা বাজি, ঠিক আছে। 20 তারিখর দিন আইস্যি, গোসল গরাইলাম, নতুন হঅর সুরগন দিলাম। আসরর নামাজর ফরে গিয়ে নতুন কুত্তা ল, নতুন টুপি ল, নতুন গেঞ্জি ল, নতুন লুঙ্গি ল। আবে জমজমর ফানিগিন আঁর সাইডে রাখো। মগরিবর নামাজর টাইম, নিজর আতে হানা হাবাই দিলাম। আঁই মনে মনে কি আছিল, আঁর বাজান লই, বাজি আঁই উনন ফরিবো, আঁর বাপ, আঁর নবীর গোলামি কি? সুবহানাল্লাহ। নবী জানে তো? নবীর গোলাম অলে অন্তরর খবর জানে। তুই আঁত্তুন ফুত কি জানিবেল্লাই চঅদ্দে, কি চাইবেল্লাই চঅদ্দে? আঁই দে আঁর বাপ দুনিয়াত্তুন যাইবার সমত বড় আওয়াজ দিয়েরে কলমা ফরি গিয়ে দে ইয়ান আঁত্তুন উনন ফরিবো। সুবহানাল্লাহ। এবার আসরর নামাজ ফরনর ফর দিয়েরে মাহফিল সরা। আঁর এডে কিছু মেহমান আইয়্যে, কিছু আরবি, কিছু উর্দু, কিছু ফার্সি, কিছু বাংলা, চোখ বন্ধ, শুধু বিদায় দের, মোলাকাত গরের, বিদায় দের, মোলাকাত গরের। আঁই তিত্তির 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 হাঁফির। কিছুক্ষণ আখেরি দিকে মেশক আম্বরর খুশবু। বুঝিলেন? আঁই আরো হাঁফির। আখেরি ওয়াক্তর মধ্যে যতই তাড়াতাড়ি নামাজ ফরি, এটা বের গইল্লে দাঁড়িয়ে। মগরিবর আজান দিবো এহন। নামাজ ফরি। যুদি ফারো ফইজ্জু, যুদি ফারো ফইজ্জু, ন ফাইল্লে কজা ন গইজ্জু। বউত সমত নামাজ আদা গরিবার লাই কইল্জা বাঁধন ফরে। হতা কিছু বুঝিবার কিছু আছে না? আজান দিবো। আঁই উজু গরিয়েরে তকবিরে তাহরিমা বান্ধুম। আঁর বড় আফা ডাক দিতে, আসান, বাজি ডাহে। ও সময় নাই আঁত্তে। তাড়াতাড়ি তুই কলমা ফরো, আর 3 চামচ ফানি দে। 1 চামচ, 2 চামচ, 3 চামচ। কলমা ফরো বড় গরি, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, আঁর উয়ারে বড় আওয়াজে মুহাম্মাদুর রাসূলুল্লাহ, আঁই আওয়াজ উনির। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইতে হল্লা ফিরে দিয়ে কাবা শরীফর মিক্কা। কি বুঝিলেন? তারিখ 4 দিন, 20 তারিখ শেষ। মগরিবর আজান, 20 তারিখ শেষ। বেক্কুনে চিৎকার, ভাই, তোরে হইদি তুই ন হইলি কা? আঁই তো বুড়া মানুষ, হইতাম দিল্লি। এতল্লা গোপন রাখিলাম। হায় রে মাওলা, পৃথিবীর জগতর ভিতর আঁর নবী আবার গায়েব ন জানে। নবীর গোলামে যদি এই শিক্ষা দিতারা দে, সিদ্দিক আকবরে শিক্ষা দিতে, আঁরে গোসল দিয়াইবে, আঁরে কাফন পরাইবে, আঁর জানাজার নামাজ দিবে। খবরদার ওমর, আল্লাহ খবর ন করিবে, আঁর মুস্তফার কদমত নিয়ে আঁরে শোয়াই লাইবে। ইবেরই আবু বকর সিদ্দিক, নবী বলে গায়েব ন জানে। ইন দুনিয়াল্লাই শিক্ষা ন অইবো হন যায়। এবার মেরাজুন নবীর মিক্কা যন রাখেন। আঁর নবীরে আল্লাহ হদ্দে, রসুল, কিয়ামত পর্যন্ত আঁর নবীর ডইক্যা আঁই কেউরে ন বানাই। আঁর নবীরে যার গালর ফালা দি কেউ হইতে ফারে গায়েব ন জানে। আঁর নবীয়ে সাত তবকা জমিন, ন তবকা আসমান, জান্নাত, জাহান্নাম, আরশ, কুরসি, লৌহ, কলম, সূর্যর আলো দি ন, চাঁদর কিরণ দি ন, অনর নূর জ্যোতি দি চাই, গোটা বিশ্ব চাই, এবার খবর হন, আঁই খোদার এক্কানা গরি চঅন, বড় গরি না সুবহানাল্লাহ। আর এক্কানা বড় গরি। আঁর নবীয়ে যেত্তে উরমিক্কা চাই, আঁর খোদার মিক্কা, সুবহানাল্লাহ। ফাকাবা কাউসাইনি আও আদনা। বড় গরি না সুবহানাল্লাহ। ইত্তুন ব্যাখ্যা গরন না নিষেধ দে। আঁর নবীয়ে জানে, আঁর খোদায় জানে। সুবহানাল্লাহ হন না। তো চিনি ফান অই গেলে এন্ডে, চিনি আর ফানির ভিতর ফইল্লে চিনি থাকে না? আহাদ আহমদ গৌর তলব। শিরিকের ফতোয়া দিবে এখন। আহাদ আহমদ গৌর তলব, میم کا پردہ کیا ہی سبب، میم کا پردہ رخ سے ہٹا تو اور نہیں۔ আচ্ছা, বাজি কিল্লাই ইন আনতে লাগবে না, বিষয়, আল্লাহু আকবার। ইন তো বাজি শিরিকের ফতোয়া দি শেষ গরি দিবো। এক্কো মসালাত, এক্কো নাতর কলিত। বাবা ভান্ডারিয়ে যিবারে খেলাফত দি, ইবার নাম অইলদে সৈয়দ কামাল রহমতুল্লাহ আলাইহি। শুধু আহাদ আহমদ গৌর তলব, میم کا پردہ کیا ہی سبب۔ হক গরি উডি, কি হরি তুই? এই প্রেমর মামলা তুই হত্তুন শিখিলি? হন না সুবহানাল্লাহ। এতল্লাই আঁরা উগ্গো ভাইয়ে আঁরে অনুরোধ গরেদ্দে, میں نے سرکار کو اپنا آقا کہا، اس لیے میں نے جو مانگا مجھ کو ملا۔ তো আঁরা ন ফাইত্তি ফাবি দিন ওটা গাদ্দার বেওফা। আঁরা সুন্নি অনে ফাইদ্দি, আঁর মুস্তাফারে আকা বানাই। ঠিক না বেঠিক? ইয়ান কি আঁর হতা না কোরআনর হতা? ইন্না আ'তাইনাকাল কাউসার। আমি মহান আল্লাহ আপনি মহানবীকে মহাসম্পদের মালিক বানাই দিলাম। আল্লাহ কিতনা দিয়া? সুবহানাল্লাহ। ইতনা দিয়া, কিতনা দিয়া? সুবহানাল্লাহ। وہ کتنا دیکھنے کا کوئی مزہ نہیں۔ সুবহানাল্লাহ। এহাতা নেই। হদ্দুর দিয়স দে মাওলা। হদ্দুর ইয়ান ন হবি, ওয়া রাফা'না। সুবহানাল্লাহ। পৃথিবীর জগতত হনে ধরিত ফারিবো দে আবার? আঁই খোদায় জানি আর আঁর নবীয়ে জানে। خدا کی عظمتیں کیا ہیں، محمد مصطفیٰ جانے۔ خدا کی عظمتیں کیا ہیں، محمد مصطفیٰ جانے۔ مقامِ مصطفیٰ کیا ہے، مقامِ مصطفیٰ کیا ہے، محمد کا خدا جانے۔ সুবহানাল্লাহ। یہ رمزِ خدائی ہے، اغیار نہ سمجھیں گے، اغیار نہ سمجھیں گے۔ دیتا ہے خدا لیکن ملتا ہے محمد سے، دیتا ہے خدا لیکن ملتا ہے محمد سے۔ বড় গরি সুবহানাল্লাহ ন হইবো? এতল্লাই میں نے سرکار کو اپنا آقا کہا، اس لیے میں نے جو مانگا مجھ کو ملا۔ جو سمجھتا نہیں ان کو سرکارِ کل، جو سمجھتا نہیں ان کو سرکار کل، وہ اگر کچھ نہ پائے تو میں کیا کروں؟ صلاۃ یا یا محمد پکارا جو منجھدھار میں، خود ہی موجود ساحل پہ پہنچا دیا۔ شرک سمجھے جو امداد سرکار کو، شرک سمجھے جو امداد سرکار کو، وہ اگر ڈوب جائے تو میں کیا کروں؟ صلاۃ یا دل ہے پیاسا، نظر بھی ہے پیاسی، دل ہے پیاسا، نظر بھی ہے پیاسی، اس قدر کیوں ہے جانے کو جلدی؟ ٹھہرو ٹھہرو ذرا یا حبیبی، ٹھہرو ٹھہرو ذرا یا حبیبی، میں نے جی بھر کے دیکھا نہیں ہے میرے عشق محمد، دل سلامت ہے تو کیا نہیں ہے۔ میں مدینے کی گلیوں میں گم ہو، زندگی کا بھروسہ نہیں ہے۔ وقت آخر ہے، آنکھوں میں دم ہے، وقت آخر ہے، آنکھوں میں دم ہے، اور کوئی تمنا نہیں ہے۔ اب تو جلوہ، اب تو جلوہ دکھا دیجیے آقا، اب تو جلوہ دکھا دیجیے آقا، مجھ کو دنیا کی پرواہ نہیں ہے۔ اب تو جلوہ دکھا دیجیے آقا، ہم کو دنیا کی پرواہ نہیں ہے۔ সুবহানাল্লাহ। ইতারা টিঁয়া ফকেটত দুগ্গো দেখতো না, আরো যদি সামনে যায়, সুবহানাল্লাহ। ও বা, ও বাবা, এতক্ষণ ওয়াজ গরিলে আসল হতা মনত থাইবো না? অনরা দিলান দে এন ভাবে মিলে। দলিল তার জন্য ফরের, আল্লাহ, তুঁই নিয়ো দে কিল্লাই? হদে ইতারা বেয়াক্কল দলর জোতা ফিডা গরিবার লাই। হদে বেয়াক্কল হারা? হদে বাতিল ফিরকা যারা, আকলদার হারা? সুন্নি যারা। 72 فرقہ باطل، ایک فرقہ اہل ناجی ہے۔ ستفترق أمتي 73 ملة كلهم في النار إلا ملة واحدة. قالوا: من هي الملة؟ قال رسول الله صلى الله عليه وسلم: ما أنا عليه وأصحابي. سبحان الله. 72 فرقہ باطل، ایک فرقہ اہل ناجی ہے، وہ اہل سنت الجماعت ہے، واللہ اللہ باقی ہے، وہ اہل سنت الجماعت ہے، واللہ اللہ باقی ہے۔ একমাত্র সুন্নি অলর স্লোগান অইলদে আঁর নবী গায়েব জানে। বাতিল ফিরকার বেয়াক্কুনর স্লোগান অইলদে নবী গায়েব ন জানে। আল্লাহর কোরআনে হদ্দে আঁই তোরার ফক্কে আছি। যা, প্র্যাকটিক্যাল নিয়েরে আরশে মুআল্লার নঅর ফিছনে হারন এক্কান। আষ্টোয়ান 10খানর ভিতর এক্কান। সুবহানাল্লাহ। এলমে গায়েব। সুবহানাল্লাহ। আল্লাহ, তুই এরে নিয়ো দে কিল্লাই? হদে বাতিলরে জুতা ফিডা গরিবার লাই। আল্লাহ কিয়া? হদে গায়েব ন জানে হয় দে। আঁর নবী গায়েব হত্তুন থাইবো? আল্লাহ তো আঁর নবীত্তুন ন লুয়ায়। تو اعلیٰ حضرت لہد اور کوئی غیب تو کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا، جب نہ خدا ہی چھپا تم پہ کروڑ۔ তো যিবাত্তুন আল্লাহ ন লুয়ায়, ইবাত্তুন লুয়াই কি আছে? ওডা যার সন্তান অল। আফসোস, আফসোস। গোডা গোডা কোরআন চুরি গইত্তো চাদ্দে, ফারিবো না? সুন্নি অল শক্ত আছে না? আঁরাও সাবের আহমদর বাড়ির যুব তরুণ সংঘ, হনো কেউ ঢিল মাইলে নিতে পারিব না? আঁরার খলিল রহমান সাহেব হুজুরর হায়াত দারাজ দরকার আছে না নাই? শারীরিক সুস্থতা দরকার আছে না নাই? হনো কেউ আকিদাত হনো প্রশ্ন হুজুরর হাছে জানিবার চেষ্টা গরন না। ইবে ন জানে, ইবে তো কিছুর অভাব আছে না? আশেপাশে মৌলভী বানাই দিলে আছে না নাই? আল্লাহ কবুল করো। বড় করে হন না আমিন। ইয়া যাতে যাতে হুজুর কে দিয়ে, অদে অদে 20 তারিখ আইস্যি, আঁর বাফর শাহাদত অইয়ে। ইয়ান কি আঁই লুকোচুরি গইল্লাম না হনো? আঁই কি হারে বাইদে বইল্লা হই না? আঁর বাফে কি হারে বাইদে ধরাই না? সুতরাং আঁত্তুন ইয়ান হইতে আর ডর নাই, আঁত্তু মজবুর অইবার দরকার নাই। আলহামদুলিল্লাহ। আঁরে যারা ভালোবাসে, বাস উন লই না জান্নাত যাইতে লই। আলহামদুলিল্লাহ হইবা? আল্লাহ, وعلمك ما لم تكن تعلم। আল্লাহ হদ্দে আঁর নবীর বিদ্যা, আঁর নবীর জ্ঞান হদ্দুর প্রসার, হদ্দে যতটুকু প্রসার গরন দরকার, জানন দরকার, উনাইবার দরকার। বউত আয়াতে কারিমা আছে দে, আঁর নবীরে আঁই সাগর সাগর বানাই দিই। বড় গরি সুবহানাল্লাহ। সুবহানাল্লাহ। আবার আঁর নবীয়ে দোয়া গইজ্জে দে, এইল্লা বউত সাহাবীরে সাগর বানাই দিই। এক বাক্যে, أنا مدينة العلم وعلي بابها। হযরতে সাইয়েদনা মাওলা আলী শেরে খোদা উগ্গা আয়াতর 40 খান তর্জমা একে তিয়া বুঝে। হন তর্জমা? 40 খান। মানুষ 40 জন আছিল দে। মাওলা আলীয়ে হদ্দে যদি 1000 জন থাকতো, আঁই শেরে খোদা আলী 1000 খান নিত্য নতুন হতা একে আয়াতত্তুন বার গরি। এবার মুস্তফার গোলামর যদি বিদ্যার ধারা অয়, তো মুস্তফার ধারা হদ্দুর? তো আমরা হদ্দুর আমি কেনে? আঁত্তু থার্মোমিটার নাই। 1,65,000-র ঊর্ধ্বে মুজেজা। ঊর্ধ্বে হইতে পারিবেন না, হদ্দিন ন পারিবেন। সুবহানাল্লাহ। আঁরা হওয়ান মুজেজা জানি? জেতা গইজ্জি, গাছরে আঁডাইয়ি, ফাত্তরর মুখ খুল্লি, জাহান্নামীরে জান্নাতি বানাইয়ি, কোটিপতি বানাই দিয়ি, জিরোরে হিরো বানাইয়ি। এক কদমে আরশো মুআল্লা দিয়ি। হতে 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 100, 1000, 1500, 1,65,000-র ঊর্ধ্বে আঁর নবীর মুজেজা। এতল্লা وما أرسلناك إلا رحمة للعالمين তফসির গইজ্জে দে, আপাদমস্তক রহমত দিয়েরে ফাটাইয়্যে দে না, আঁর নবীরে রহমত বানাইয়েরে ফাটাইয়্যে। এতল্লা আঁর নবীর ফস্রাব মোবারক, ফায়খানা মোবারক, থুথু মোবারক, দন্দান মোবারক, চোখ মোবারক, কান মোবারক, সেফেরা দিন মোবারক, ধুলি বাজে দিন মোবারক। বড় গরি না সুবহান। তো নবী যিবার লই বাজে দিন মোবারক। তো আঁরা নবী বলে কি মাহম অই গেইয়্যে? এবার ইলমে গায়েব, অনরা যে বিষয় দিন আজি আঁরে, প্রিয় নবীর অন্যান্য বৈশিষ্ট্য। এলমে গায়েব ইয়ান আল্লাহ نبیوں کا معنی غیب کی خبر دینے والا। তারা বেয়াক্কল অলে বেয়াক্কলি গরিবো দে, আঁর নবী নবী অ, আঁর নবী রসুল। সুবহানাল্লাহ। তো নবী মানা নবী হইবার হয়, যিবে অদৃশ্যর খবর দিত পারে। তো তারা বেয়াক্কল না? এন্দি নবী হন নি, আবার গায়েব ন জানে বলে হয়। ও, নাউজুবিল্লাহ। ইয়ার করে সাংবাদিক। নাউজুবিল্লাহ ন হইবেন? আচ্ছা হুজুর, গত জুমার মধ্যে অনর গ্রাম মধ্যে হবিগঞ্জ হুজুর ইবা আঁর মঞ্চত আছিল। তোবা দিলে গরি দাই দুই। সরি, মনে হয় কি আর খবর ন লই। নবীরে বলে সান্ত্বনা দিবার বলে মেরাজ দিল। তা আজ আঁর বিষয় দিয়ে হুজুর আজকে মেরাজুন নবী। তা আলা হযরত উগ্গা নাতর কলি, হুজুর সাহেব আঁই বুধবার হই। تیرا مسند ناز ہے عرش بریں، تیرا محرم راز ہے روح امیں۔ تیرا مسند ناز ہے عرش بریں، تیرا محرم راز ہے روح امیں۔ تو ہی سرور ہر دو جہاں ہے شاہ، تو ہی سرور ہر دو جہاں ہے شاہ، تیرا مثل نہیں ہے خدا کی قسم۔ আঁর নবীরে আরশওয়ালাত কিল্লাই নিয়ে? আলা হযরত হদ্দে গোটা বিশ্বর যিবা সুন্নি, যিবা ইমাম, গালর ফাডা দিয়েরে যুনে হয় আঁর নবী সাধারণ। আল্লায় হদ্দে খবরদার, আঁর নবী এন অসাধারণ, হনো নবীর মতন আঁর নবীরে হইবার ক্ষমতা নাই। سارے نبیوں کا آقا ہمارا۔ হনো নবীর মতন আঁর নবীরে হই ন ফারিবে। এতল্লা আরশে মুআল্লা নিয়ে। তো সুন্নি অলর ইমান ঠিক আছে না? لم يأت نظيرك في نظر، لم يأت نظيرك في نظر، مثل تو نہ شد پیدا جانا، مثل تو نہ شد پیدا جانا۔ جگراج کو تاج طورِ سرِ صبح، جگراج کے تاج طورِ سرِ صبح ہے، تجھ کو شہِ دوسرا جانا، ہے تجھ کو شہِ دوسرا جانا۔ چونکہ پڑھنا کہ ہو تمہاری متون، چونکہ پڑھنا کہ ہو تمہاری متون، تون نہ تمہاری نہیں جانی۔ বিশ্বরাজ মুকুট তোমারি শিরে, রাজা অধিরাজ তোমাকে জানি। মক্কা বড় গরি সুবহানাল্লাহ হইবো। ইবা তো বাংলা কিন্তু আর মজা লাগের না। ইবা আলা হযরতর ছ ভাষার, যিবা বাহাদুর কালাম লেইক্কে, গোটা বিশ্বরে হেদায়েত বখশিশরে আলোকময় গরি দি। ইবা লেহেদ্দে, আরশে মুআল্লাত আঁর নবীরে নিয়ে দে, جس کا کوئی ثانی نہیں، وہ نبی ہمارا۔ মনত থাকবো না? তো অনরারে বিষয় দিয়ুম দে কি, আঁর নবীর ইলমে গায়েব। সুবহানাল্লাহ। আল্লায় এত্তুন এক্কান মেরাজুন নবীর মনসার ভিতর, নোক্তা চুনির ভিতর এক্কান নোক্তা দি গালর ফাডা দি কিয়ামত পর্যন্ত কেউ যেন হই ন ফারে, আঁর নবী গায়েব ন জানে। আঁর নবী খোদারেও জানে। ইয়ান দেহাইবার লাই আঁর নবীরে আরশে মুআল্লা লই গিয়ে। ইয়া রাসূলুল্লাহ, আল্লাহ যিবাত্তুন ন লুয়াই, ইবাত্তুন দুনিয়াত গোফন কি রাখে? সুন্নি অলর ফক্কে আঁর খোদা আছে না নাই? আরেক্কানা বড় গরি হন। হনো বাতিল ফিরকার ফক্কে খোদা আছে না? এক্কানা বড় গরি। তো বৌদ্ধ যদি তারা বাঁচে, তো হিন্দু বুদ্ধ কেনে বাঁচে? ঠিক না? আল্লাহ আঁরারে বুঝিবার তৌফিক। আল্লাহ লিখি তো আবার লজ্জা। এতে লইতে দেইক্কুম, উনতে যাইবেন। অনরারে ধন্যবাদ। দেড়গান ঘন্টা ফার গরাইয়ন দে। কেন গরিয়েরে অনে জীবনী ছাড়া, তিয়াত তিয়াত, বড়েত বড়েত, আল্লাহ তুঁই বেক্কুনরে কবুল গরো। শুধু আঁই ন লড়ি কিন্তু এক্কানা গরি ঘুরে আর নিদি, নবী, নবীর গোলাম, সিদ্দিক, আঁর নবী অইলদে আকা মাওলা, সুবহানাল্লাহ। সিদ্দিক আকবরে শিখাই দেদ্দে কি, আঁর খবর হড়ে দিবা দে? ইয়ান কি হই গেল না? কিন্তু আকার ইঙ্গিতে বুঝাই দি গেল দে, খবর ন গরিবা। দুনিয়ারে জানাই দিতে আঁর নবীয়ে ন জানে দে ন, আঁই সিদ্দিক আকবরও জানি। কি ইলমে গায়েব ন জানে দে? আঁর নবীয়ে যিয়ান গরিবো তোঁয়ারা ইয়ান লইবা। আল্লাহু আকবার। ইয়াত্তুন বড় মকাম কি আর কিছু আছে? বেগ্গুনর তো মুখস্থ ন আছে ইয়ান, তো আবার নতুন গরি হন ফরেদ্দে। সিদ্দিক আকবর ইবা হন, যিবা নবীরে চিনর মতন চিন্নি দে, মকাম আল্লাহ ইয়ান দিয়ে, যার যত ভাব, তার তত। এক্কানা বড় গরি সুবহানাল্লাহ। এতল্লা বাতিল ফিরকার দাড়ি আছে, ফাড়ি আছে, টুপি আছে, পাঞ্জাবি আছে, মিসওয়াক আছে, ঢিলা আছে। আসল ইমান আছে নি? তো ইমান ন থাইলে অলি আল্লাহ হইতে অইবো। বেক বেহান ন? মাতন না। বেক্কিন বেহান ন? হনো ছেলে যদি হামাইবো না? না আরো সুন্নি অলে বেক্কুন হামত আইন্না ন আইয়ের? আল্লাহ আঁরার বেক্কুনরে কবুল গরো। আজিয়ার মাহফিলরে আল্লাহ কবুল গরো। কিয়ামত ফইয্যন্ত এই মাহফিল ইয়ান থক, অনরা চঅন না? বেগ্গুন আত তুলি হন বলে। নারায়ে তাকবীর, নারায়ে রিসালাত, পবিত্র উরসে খলিফাতুর রাসূল সিদ্দিকে আকবর, উরসে খাজা গরিবে নওয়াজ, পবিত্র ঈদে মেরাজুন নবী, সাবের আহমদের বাড়ির যুব তরুণ সংঘ, আল্লাহ তুঁই কবুল গরো। যারার অর্থ দি, যারার স্বার্থ দি, যারার প্রেম দি, যারার ভালোবাসা দি আজিয়ার মাহফিল সফল অইয়ে, সার্থক অইয়ে, আল্লাহ তারারে তুঁই শানদার কামিয়াবি দান গরো। আমিন। আঁই এতিক্কিন কাইরতার ভিতরে আঁত্তু মনে হদ্দে আরো ওয়াজ গরি। নোয়া বহুত বইতে বইতে বিদায় ন লয়। হুজুর, আজি এখানে ওয়াজ রাখিলে, তারপরও 1 ঘন্টার লাই ছুটি লই, 1.5 ঘন্টা, ইয়া সারিবার না, আজি মিলাদ, হুজুরে দোয়া গরিবো, আল্লাহ বেক্কুনরে। তো আঁরে দোয়া দিলে তো বেজাল এক্কান আছে, ইয়ান হুজুরে সুবহান দিবো। না, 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 দিতেন না, যান। দিবেন হতে তাও যান। আলহামদুলিল্লাহ। দিতেন না দেখিলে, আজি হুজুর অনেক কি হই, কিল্লে নিতেন? অনে তো হক ফাইবেন না? আলহামদুলিল্লাহ। মুসলমান হিসাবে হক ফাই। আবার অনরা বাইজিদ থানার হউয়া মাইয়াফুয়া আঁরাত ফালির। বাইজিদ থানার যদি উগ্গা মাইয়াফুয়া ফালি, ইয়া উগ্গা না হউয়া চাইয়েন তো আঁই হইতাম না। অনরা বাইজিদ থানার যারা আছন একবার চাইবেন দে বাইজিদ থানার হউয়া এতিম মাইয়াফুয়া আঁরাত ফালি। আলহামদুলিল্লাহ না হইবেন? এই এলাকা শহীদনগর ঐতিহাসিক। ইয়ান হুজুর হন শহীদনগর? ইয়ান মধ্যম শহীদনগর, ইয়ান পশ্চিম শহীদনগর। এক্কান ইতিহাস রেকর্ড। এবং ইয়ানর সভাপতিও হুজুর, ইয়ানর সভাপতিও। তো অনরা চিনি গইজ্জন, ন চিনি গইজ্জন? ইবা কি মানুষর বহর লই, ফীর মুরিদান অক্কল লই বেশি বেশি ঘুরে নি হনো? তইলে চিনা গিয়ে, আল্লাহ কবুল গরো। আমিন। নীরবে আঁর মুস্তফার গোলামি। আল্লাহ কি দি, ইয়ান অনে হারাইলে বুঝিবেন দে। আল্লাহ আঁরারে হারাইবার আগে বুঝিবার তৌফিক। আল্লাহ আঁর মুস্তফার হাঁটি হাঁটি গোলাম বানাই এই এলাকার মধ্যে আরো রোশনাই, আরো খেদমত সুন্নিয়তর গরিবার তৌফিক দও। আঁরা বেক্কুন আল্লাহ দুশমনর দুশমনত্তুন হেফাজত গরো। সাহেরর সেহেরত্তুন হেফাজত গরো। হিংসুকর হিংসাত্তুন হেফাজত গরো। নিন্দুকর নিন্দাত্তুন হেফাজত গরো। আফাত বলিয়াত আল্লাহ আঁরারে দফা গরি দও। অনরার হাছে দাওয়াত দি আগামী হাইলত্তুন, এখনো বাংলাদেশত হনো কেউ গরি ন ফারে বিধায় উগ্গা দরবারত আঁই ফাই, ইবা আঁরে বহুত বার দর দিয়ে, তবে কিলোকাল বেশি দেয়, আঁই এক্কা হম লইতাম চাই দে। আঁই হনো কেউর বিরুদ্ধে হতা ন হই, নাম ন ধরি। কারণ আঁর ঘরত বাসে মোরে মোস্তারে সমাজ আনারতে। মুগ্গের ডুলোর ভিতর বহুত কিছু থাকে। মুসলমানর ডুলো কি মুগ্গের ডুলো এক বরাবর না? বস এদ্দুর বুঝন। আঁরা মুসলমানর ডুলো ইবে বেগ্গিন পাক পবিত্র। হানা ফিনা হালাল কিনা, আঁরাত্তে চাই চিতি হন ফরে। ঠিক না? যাক, এক্কান জাগা ফাই, তবে ইয়ান কমার্শিয়াল। হাজার হাজার। কিন্তু উগ্গা ফ্রি নাই। আর আঁরা ফরাইদ্দি, যে সমস্ত মা বইন অক্কল স্বামী হারার, এক্সিডেন্ট গইজ্জে, স্ট্রোক গইজ্জে, ফানিত ডুবি মারা গিয়ে, এতিম মাইয়াফুয়া, 5, 6, 7, 8, 9, 10। ছয় ক্যাটাগরি, 10 বছরত্তুন বাদ দি ন নিবেন। আগামী হাইলত্তুন হজপত্র ইয়ান হাছে ফাঠাই দিবেন। হনো ভর্তি ফি নাই, হনো খোরাকি নাই। তিন বেলা হানা, এক বেলা মাছ, মাংস, ডিম, অনো সুস্বাদু। দুই বেলা সবজি, দুই ডাইল। বাৎসরিক খরচ, সওর, হাতা, কলম, বেক্কিন। আঁরা প্রথমে হাফেজে কোরআন বানাই দির, যিয়ান আঁরাত্তু অরিয়া। দ্বিতীয়ত ডিগ্রি পর্যন্ত ফরাই, বিনা যৌতুকে আল্লাহ পাক যদি আঁরারে বাঁচাই রাখে, ইনশাআল্লাহ বিয়ে দি। এইল্লা এক্কান সুবর্ণ সুযোগ, উগ্গা এতিম মাইয়াফুয়ার লাই হারাইবেন না লইবেন? ন মাতে। তো অনরা উগ্গা এতিম মাইয়াফুয়ারে নষ্ট ন গরি, চাকরানি ন বানাই, গার্মেন্টস ন দি। ইয়ত্তুন যদি মোটরসাইকেল লই 15 মিনিট লাগবো না? আরো বাড়ি? আশা করি 15 মিনিট লাগবো। উগ্গা বাপ বনি যাইবার লাই, নিজর ফোয়া আলেম বানাই ন ফারন, হাফেজ বানাই ন ফারন। মাত্র 5000 টিঁয়া, জকাতর টিঁয়া দি দিলে অইবো, সদকায়ে জারিয়া। মাত্র 5000 টিঁয়া, তিন বেলা হানা, ইবার পূর্ণ দায়িত্ব। যতদিন আল্লাহ অনরে তৌফিক দেয়। আশা গরি যারা 3 বছরর ভিতরে লইয়্যে, 10 গুণ ফইসা লই গিয়ে তারা। তখন দুজন উদ্যম কিনলে, আজীবন আলাই গরি দিয়ে, ইয়া 27 জন। মাত্র 5000 টিঁয়া মাসে। জকাত বছরে 10 লাখ আইয়ের, 20 লাখ আইয়ের, এত্তুন 2500 গরি এক সাইড গরিয়েরে জেনারেল ফান্ডত দি ফেলি। বুঝুন, আঁর ফক্ষত্তুন উগ্গা মাইয়াফোয়া ফইত্তে মাসে আঁত্তুন দিবেন। উগ্গা এতিম মাইয়াফোয়ারে যদি অনে মানুষ গরিত ফাইজ্জন দে হয়, তো বেড়া পা। আঁই অনরার হাছে আবদার রাইক্কুম দে, প্রথম সদকা মান্নত দিবার আগে উগ্গা এতিম মাইয়াফোয়া অনর এই বাইজিদ থানাত, আঁরো সাবের আহমদর বাড়ির আশেপাশে, আঁরো ডিস্ট্রিক্ট চিটাং, বাংলাদেশত অইলে রোহিঙ্গা টোহিঙ্গা। এতাল্লাই সেকেন্ড রঙিন ফটো, এক্কান জন্ম নিবন্ধন, এক্কান নাগরিক সনদ। বাঙালি না অবাঙালি। দুইয়ান আইডি কার্ডর ফটোকপি, দুয়া গার্ডিয়ান, তালতো ভাই, খালতো ভাই, মত ভাই ন। মোহরেম, যারা বিয়ে গরিতে। হারন মাইয়াফোয়া যেত্তে সাবার লই গেবো, খালতো ভাই লই আর যাই ন ফারিবো। তালতো ভাই লই আর যাই ন ফারিবো। এতাল্লাই দুয়া গার্ডিয়ান দিবেন, দাদা, নানা, মামা, খালা, মা, ইত্যাদি। মা দিলে বাপ অইতো ন, আরেকজন গেলে চাইতো ন ফারিবেন, হতা হইত ন ফারিবেন। আইবার মামা। আর দলিল যে দুইয়ান আছে, ফিকচার লই আঁরা মিলাই। তো ইবারে আনি দেহা দিবা। আর নইলে অনে মাইয়াফোয়া চাই ন ফারিবেন। বাকিগান হায়াত মউত আল্লাহর আতত। আঁরা এইভাবে ফরম গইজ্জি। ইবার চিকিৎসা অইতে লয় পূর্ণ আর উগ্গা মাইয়াফোয়া যে দায়িত্ব, ও উগ্গা এতিম মাইয়াফোয়া সেই দায়িত্ব। 14.5 কোটি টিঁয়া যিয়ান বিল্ডিং বাঁধিলাম। আঁই ওদিনে শহীদনগরত দোয়া দিয়েন নি দে, হুজুরে যে উৎসাহিত দেহাইল, আল্লাহ দোয়া গইজ্জে না ন জানি, আজিয়া দোয়া গরিবো। কারণ এদিনের দোয়ার বদৌলতে যথেষ্ট। এদিনে কিন্তু আর তিনজন ধরি তুলে বুঝি। আলহামদুলিল্লাহ। তো অনরা দোয়া গরিবেন। যদি মন চায় একবার চাই আইবেন। প্রত্যেক বৃহস্পতিবার আঁই থাকি। আসর অইতে মগরিব। আঁই গোটা সপ্তাহ ভর যা যা দায়িত্ব আঁর মুনিবর আতত তুলি দিবার লাই। কারণ ভুল মানুষত্তুন থাকে। এতিমর হক বড় ডেঞ্জারাস। আঁরা আগুন লেগে। সোজা হতা। ইয়ানত্তুন মুক্তির লাই মওলা, হনো ভ্রান্তি যদি অয়, এতাল্লাই আঁর বাপ ফট গরি আঁরে দি ফেলি দে। দুই ভাগ তোল্লা হালাল, তোর ইনকাম এক ভাগ হারাম। আলহামদুলিল্লাহ। আজিয়া মাহফিল এক্কান ন গইল্লেও 5-7 হাজার টিঁয়ার উদ্দি যাইবো আঁর ভাগত। এনে তিন্নান গইল্লে তো 18,000, 20,000, 22,000 ইল্লা ফরে। তোরে রাইত হদুক্কুন হিসাব ন মিলাইবেন। আজিও 5-7 হাজার ফরিবো। আলহামদুলিল্লাহ ন হইবেন? আর সকাল অইতে বই থাকি এন্ড অনরা কি আর হম দিবেন না? তিন ভাগর এক ভাগ হম পাইবো হইতে যাম না? তো আঁই যদি 5-7 হাজার টিঁয়া আজিয়া দিতে পারি, আর তো 500 টিঁয়া দিবার ক্ষমতা নাই? নাই ফানলা। আঁই তো প্রত্যেক দিন হতা ন হইতাম চাইলাম। সদকা দিলে কিন্তু বলা দফা অয়, সদকা দিলে গুনাহ মাফ অয়, সদকা দিলে আশা পূরণ অয়, সদকা দিলে জান্নাত হাছে চলে যায়, সদকা দিলে জাহান্নাম দূরে যায়, সদকা দিলে খোদার বন্ধু অন যায়, সদকা দিলে বডিত্তুন উডিবার আগে আল্লাহ গুনাহ মাফ গরি দেন শুধু। জটিল কঠিন রোগত্তুন আল্লাহ মুক্ত গরি দেন। হাত্তে কি প্রয়োজন? আঁর সংগঠনর সাবের আহমদর বাড়ির যুব তরুণ সংঘ, বেশি ভাই ন, মাত্র তিন্ন ভাই, উগ্গা সামনে, উগ্গা মধ্যখানে, উগ্গা ফিছে। জোরকারি নাই, গুরুফরে ন দিবেন, গরিবরে ন দিবেন। আর ফাইলিংর হাম শুরু অই গিয়ে, আলহামদুলিল্লাহ। আঁই আঁর গত মাসর মধ্যে হিসাব গইজ্জি দি 5 মাস 10 দিনে আঁর ফক্ষত্তুন 15,000 টিঁয়া ভাগত ফইজ্জে। আঁই 15 টন লোয়া, 1000 ব্যাগ সিমেন্ট কিছু বাক্কা রাখি, গরি ফেলা শুরু অইয়ে না। আলহামদুলিল্লাহ। আর তার 2400 ফাইলিং বাকি, 35 লক্ষ টিঁয়া। আশা গরি আর আরোগ্য হিসাব ন গরি। গত মাসর হিসাবত্তুন এই মাস শেষ অইয়ে, ইয়ো প্রায় লাখ 1.5 লাখ টিঁয়া অই গিয়ে, আলহামদুলিল্লাহ। আর তিন ভাগর এক ভাগ ইবে। তো অনরা যদি আজিয়া আঁর ওয়ারে জান্নাতত যাইবার লাই, এতিম মাইয়াফোয়ার আত ধরি বাপ বনি যাইবার লাই, মাত্র তিন্নান অইতে চাইরগান মিনিট লাইবো দে। উগ্গা সামনে যিবা লইবেন, ইবা নিয়ত গরিবেন দে, আল্লাহ আঁরে তুই জাহান্নামত মুক্ত গরি দে, মনর আশা পূরণ গরি দে। কঠিন রোগত্তুন মুক্ত গরি দে। মাফর গুনা মাফ গরি দে, দিন ন ফাইল্লে। আর যিবা দিত ফারন, ইবা ইচ্ছা অনুপাতে হাবাইতাম না। উন দিন দে ফাইলিং। উগ্গা ফাইলিং 135 ফিট 24 ইঞ্চি ডায়া। আলহামদুলিল্লাহ। অনরা একটু মন খুলি দোয়া গরিবেন। আঁই 120 জন বিয়ে দিয়েরে যাইতে, যেদি তারার বাপ নাই, আঁই বাপ অইয়েরে গণহারে শরীয়তর দাওয়া লই, সরকারি মুলাজমত লই, আঁই যেন বিয়ে দিয়েরে যাইত ফারি। এদ্দুর হায়াত কি অনরা চাইলে দিন ন ফারে? আল্লাহত্তুন চাই দিবেন দেরি। চার দুয়া বিস্কিট, সামনে উগ্গা, বিস্কিট উগ্গা যাও। উগ্গা ভাই বিস্কিটত্তুন দিও। ফিছত্তুন উগ্গা। খুব তড়িৎ। আল্লাহ এবং আল্লাহর রসুলর স্বার্থে নিজর গুনাহ, বিবির গুনাহ, মা বাবার গুনাহ, কিডনি ফেল ন অইবার লাই, ক্যান্সার রোগে ন ফাইবার লাই, গুরা ফোয়াইনর জন্য, গুরা ফোয়াইনর জন্য, গরিবর জন্য, আল্লাহ আঁরা বেক্কুনরে কবুল গরো। আমিন। কিছু লও না। লও না। মারহাবা। এই আল্লাহ, এতল্লা হইতে আমরা যাইরে চাই না। আশা গরি তো চোগর ফানি ফেলন ছাড়া আইন ন ফারিবা। আল্লাহু আকবার। মাসুম মাইয়াফোয়া অক্কল, কোরআনর ফাকি অল। হইলে মজা। আল্লাহ কবুল গরক। ও জানে ওয়ালে হাজি, জব জব তুম মদিনা, ও জানে ওয়ালে হাজি, জব জব তুম মদিনা, দরবারে মুস্তফা মে মেরা সালাম কহনা, দরবারে মুস্তফা মে মেরা সালাম কহনা। دیدار میں جب آئے روضہ کی سبز گنبد، دیدار میں جب آئے روضہ کی سبز گنبد، روضہ کی سبز گنبد، اس وقت بے کسوں کا، اس وقت بے کسوں کا ایک بار نام لینا، دربارِ مصطفیٰ میں میرا سلام کہنا، دربارِ مصطفیٰ میں میرا سلام کہنا۔ یہ شہرِ مصطفیٰ ہے، بس یہ ادب کی جا ہے، بس یہ ادب کی جا ہے۔ آنکھیں بچھا بچھا کر، آنکھیں بچھا بچھا کر، باب السلام جانا، دربارِ مصطفیٰ میں میرا۔ ہو سامنے تمہاری محبوب جلوہ گر ہے، ہو سامنے تمہاری محبوب جلوہ گر ہے، محبوب جلوہ گر ہے۔ سر کو جھکا جھکا کے، سر کو جھکا جھکا کے ان کو سلام دینا، دربارِ مصطفیٰ میں میرا سلام۔ না। آقا میرے خبر لو، میں ہوں غلام تیرا۔ آقا میرے خبر لو، میں ہوں غلام تیرا، میں ہوں غلام تیرا، چوکھٹ پہ تیرے گر کر، چوکھٹ پہ تیرے گر کر مر جائے دیوانہ، دربار مصطفیٰ میں میرا، دربار مصطفیٰ میں میرا سلام کہنا۔ আল্লাহু জিন্দাবাদ। আল্লাহ কবুল করুক। কেউ কি গোস্সা অইন না হনো? গোস্সা অইলে আরো দণ্ড দিবেন দে বাজি। আঁত্তে দঅতর দরকার নাই, ভিক্ষা এনর দরকার। আঁত্তে বাঁচিবার আর হনো পথ নাই। আল্লাহ আঁরে ফাটাইয়ে কিল্লাই? ইয়ান আঁর বাবার ওয়াদা ওসিয়ত আঁই ফালন গরি দি। যিবার হতা হইলাম, ও ফুত, 250 তোর ফক্কত্তুন, 250 আঁর ফক্কত্তুন। 500 এতিম মাইয়াফোয়া। হনো ভর্তি ফি লই ন ফারিবো, হনো হোরাকি লই ন ফারিবো। উন তুই ফরাবি, বিয়া দিবি, ডিগ্রি ফইয্যন্ত মুখত্তুন বাইর গরি দিবি। কিন্তু আঁত্তে আছে ইন্টার। আঁই হুজুরত্তুন আজিয়া দোয়া চাইয়ুম দে, আল্লায় যেন আগামী বছর আঁই ডিগ্রি আন ওপেনিং গরি। আমিন ন হইবেন? আঁই আশা গরি দে আঁর বাফর হতা অনুপাতে যে ইন্টার ফইয্যন্ত আঁর ওপেনিং অই গিয়ে, ডিগ্রি আঁত্তে দেরি লাইগবো। আঁত্তে এক্কেবারে সায়েন্স ফইয্যন্ত, ডাক্তার, ইঞ্জিনিয়ার, যিয়ান মন চায়, অনর মাইয়াফোয়াল্লাই মেধাবী অইলে, ইয়ান আঁরা গোফান গরি রাখি। আমিন, আমিন। আগামী সপ্তাহর ভিতরে যেন আঁরা 2400 ফাইলিং যেন শেষ গরি দিতে পারি। এই দোয়াগান গরিবেন অন্তর খুলি। ইনশাআল্লাহ, টিঁয়ার ব্যবস্থা অই যাইবো। অনরা বড় গরি আমিন। যদি আল্লায় আঁরে ইন বেক্কিন মিলাই, 10 লাখ টিঁয়া মাইয়াফোয়াল্লাই, 5 লাখ টিঁয়া মরদফোয়াল্লাই, আঁত্তে 250 এতিম ফোয়া আছে। ইতারাল্লাই গরন ন ফরে দে, ক্যাপিটেশন গ্রান্ট ফায়। বাংলাদেশর প্রায় 17-18 লাখ টিঁয়া। তো আঁই টিঁয়া এক ভিক্ষাত্তুন ফাইদ্দে মাইনষরে বিরক্ত কিল্লাই গইত্তাম? যিয়ানত নাই, ইয়ানত টিঁয়া গরি দিবাল্লাই দোয়া গরন। একবার আঁর মা বইন অক্কল, বাপ ভাই অক্কল, যাইয়েরে চাই আইবেন, আঁরে লাগতো ন। বিশুদ্ধবারে গেলে ফাইবেন। বাস, আঁল্লাই একটু শারীরিক সুস্থতাল্লাই দোয়া গরিবেন। 9 তারিখ হয়তো সফরর বাইরে, প্রায় মাস দেড়েকল্লাই তিন্ন রাষ্ট্র। দোয়া গরিবেন, আল্লায় যেন আঁরে কামিয়াব গরি আনে। এতিম মাইয়াফোয়াল্লাই আগামী 2-4 বছরর ভিতর যেন এই ভিক্ষা বন্ধ গরি দিতে পারি। আমিন ন হইবেন? দোয়া গরিবেন না? আঁর হতা কি গোস্সা অইন না হনো? হুজুরর লই সম্পর্ক দে শহীদনগর প্রথম মাহফিল হন বছর অইয়ে হুজুর? 10-12 বেশি। এত্তে হুজুর একবারে টকবগে ডর লাগে দুইবার চেহারা চাই দে। আঁই বউত ন মাতি। প্রথম 1 বছর 2 বছর মনে হয় তেমন সখ্যতা ন অয়। পরবর্তী দিয়ে মাশাআল্লাহ। তো ইতারার দোয়া লই আছে দে, আঁরা সামনে চলিত পারির। অনরার দোয়া যদি থাকে দে হয়, ইমান রাইখতে পারিবেন, যদি আজিয়ার বৈঠকত একজনে যদি এতিম মাইয়াফোয়ার দরে যাইতে পারে, আল্লাহ আঁরে ফার গরাই, আঁর মারা যাইতে পারিবেন। আঁর দাবি অইল দে ফুত, এক সাইডে আঁই থাইক্কুম, এক সাইডে তুই থাইবি। হনো এবাদত রিয়াজত না, তলাবুল ইলমি ফরিদাতুন আলা কুল্লি মুসলিম ওয়া মুসলিমা। মরদফোয়ারগান আঁই গরি গেই, মাইয়াফোয়ারগান তোর আতত দি গেই। উগ্গা হাদিস লই, ইয়া রাসূলুল্লাহ, আঁরার মুক্তির ব্যবস্থা গরো। যদি আঁরা মুক্তি ফাই, আঁরারে যারা উগ্গা টিঁয়া দি সাহায্য গইজ্জে, ইবার হতা লইত পারি। বাস, ইয়ান অইল দে আঁর মূল নিয়ত। 36 বছর আইজো বিল্ডিং ন বাঁধি আঁই, ফ্ল্যাট বাড়ি ন গরি, গইজ্জুম। অনরা দোয়া গরন, আঁর মাইয়াফোয়ারগান যেন গরি। আঁই কি ভুল চিন্তা ধারা গইজ্জি না হনো? আঁত্তু উগ্গা বাফ আছে, যিবা মরিয়েরে অমর, যিবার জীবনত তাহাজ্জুদ কাজা ন দেখিয়ে, ইবার হতা হইলাম দেইক্কো নি গরি। ইবা আইজো ফদ্দা হার, অনরা দোয়া গরিবেন, আল্লায় যেন বাঁচাই রাখে আঁরে, এতিম মাইয়াফোয়ার সাথে। অনরার লই বারংবার হতা হইবার সুযোগ গরি। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.